ผม หวัดดีครับผม ครับ ปงป่าซาง ไอ้ปงซางมาแล้วเนอะ อ่ะ เจเจ ทักทายคุณผู้ฟังหน่อยป่ะ อ่ะ เจเจ ครับ ผมขอกราบสวัสดีอาจ๋ารย์สุวัฒน์ กิจโจเฮาเหมือนกั๋นครับ ผมขอกราบสวัสดีอาจ๋ารย์สมัครเฮาเหมือนกั๋นนะครับ เจ้า อ้ายเจ ผมขอกราบสวัสดีปี้หนุ่มวัดฝายหินเฮาเหมือนกั๋นเน่อ ผมขอกราบสวัสดีตุ๊กตะวันเหมือนกั๋นนะครับ ผมขอกราบสวัสดีกับว่าสาเณรทุกคนทุกองค์ตี้วัดฝายหินเหมือนกั๋นนะครับ สวัสดีเณรนักวัดฝายหินเหมือนกั๋นนะครับ ผมขอกราบไหว้สาเณรลักษณ์เหมือนกั๋นนะครับ สวัสดี ผมขอกราบไหว้สาตุ๊ลุงนวล คนรูปหล่อเฮาเหมือนกั๋นนะครับ เจริญพร ผมขอกราบสวัสดีป้อหลวงหนัน คนรูปหล่อเฮาเหมือนกั๋นนะครับ สวัสดีเน่อ ครับ ผมขอกราบสวัสดีปี้พิสมัยบ้านดอนแม่ริมเฮาเหมือนกั๋นนะครับ เจ้า สวัสดีเจ้า น้องเจเจ ครับ ผมขอกราบสวัสดีกำนันหนุ่ยเฮาเหมือนกั๋นเน่อ ครับ สวัสดีครับผม เจเจ ครับ ผมขอกราบสวัสดีผู้ช่วยนึกเหมือนกั๋นเน่อ ครับ ผมขอกราบสวัสดี ผู้ช่วยหายแป๊บนี้ ครับ แต่ว่ามันไม่มา ฟังคลื่น 104 วัดฝายหินเหมือนกั๋นนะครับ เจ้า รู้สึกว่าในเวียงเจียงใหม่นี่จะดีครับ ครับ สวัสดีครับ ครับ มีคนฝากความกึ๊ดเติงหาเจเจเน่อ อ๋อ แม่น้อยป้ออ้าย หีบทอง สันป่งนะ เจ้า แม่อ้าย แม่น้อย เจ้า เออ ป้ออ้ายก็ น้องเจเจนะเจ้า ครับ ตี้เปิ้นฝากครับ ความคิดถึงนะครับ ขอบคุณครับ แม่น้อย แม่น้อยหีบทอง ป้ออ้ายเนาะ เออ ตอนตี้ปะตี้วัดฝายหินเนี่ย เปิ้นเอาสตางค์หื้อ แล้วก็เอาซองหื้อเณรลักษณ์ไปใช้เนาะ ถ้าจ๋ำบ่ผิดนะ นะ แล้วเปิ้นยังตวยมาตี้วัดของน้องสำกำ เจ้า ครับ คือน้องจะบอก เจ้า อาจารย์เอาละขอกราบสวัสดีป้อหลวงนานาคมนะครับเน่อ สวัสดีเน่อ ครับผม โอเค อัน พูดถึงว่า ก็บอกแม่น้อยเปิ้นว่า เอาสตางค์หื้อ อัน เจเจเนาะ ก็บอกแกว่า แม่ แม่อะหยังอีเนาะ เจ้าว่า นี่แม่เอาหื้ออีนะ แจ่มจ๋อมนี่เนาะ ต้องบอกว่า แม่น้อยเน่อ แม่น้อยอยู่ตางใดอะ แกจะได้จ๋ำได้ คนมันน่าจะบ่จ๋ำ ช่วงนั้นเนาะ ตี้วัดฝายหินก็ โอ้ ต๋อนนั้นเปิ้นคนนักคนหลาย ครับ เจ้า หมดไปนะเจ้า ช่วงของท้ายปัญหาเพลง ต่อไปจะมีประชาสัมพันธ์ก่อน ประชาสัมพันธ์ เจ้า น้อมถวายการต้อนรับพระธรรมเสนาบดี กรรมการมหาเถรสมาคม เจ้าคณะภาค 7 เจ้าอาวาสวัดปทุมคงคาราม เจ้าอาวาสวัดปทุมคงคาราชวรวิหาร ในพิธีมอบคำสั่งแต่งตั้งพระภาวนาธรรมาวิรัตวิ เป็นเจ้าคณะอำเภอเมืองเชียงใหม่ วันที่ 24 กรกฎาคม 2566 เวลา 9 นาฬิกา ณ วัดลำเปิงตะโปธาราม ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ ก็น้อมกราบแสดงมุทิตาเนาะ นี่เปิ้นแต่งตั้งเป๋นเจ้าคณะอำเภอเนาะ เจ้า วันตี้ 24 แต่ว่าต๋อนเนี้ย ต๋อนป่านนี้ก็มีคนนี้มาประจ๋ำ พระอาจ๋ารย์ปานแหมสามรูปตวยกั๋นนะเจ้า อันนี้เปิ้นเป๋นลูกศิษย์ของครูบาขาวนะเจ้า วัดพระนอนขอนตาลนะเจ้า วันตี้ 22 เสาร์หน้านี่แล้วเจ้า เปิ้นจะมาเนาะ สามรูปตวยกั๋น มาวิทยุนะ เสียงมันก้อง ดีเหมือนกั๋นตี้ว่ามีพระมาอยู่หลายๆ รูปเนาะ ต่อไปเฮาก็จะเป๋นวัดตี้สมบูรณ์แบบตี้มีพระอยู่รูปเดียวเนาะ นี่เป๋นพระหนุ่มพระน้อยอยู่นะ นักพัฒนาเนาะ คนสองสามรูปนี่นะ เออ เออ เปิ้นไปอยู่แม่แตงมาแล้ว แต่ว่าแป๋งโบสถ์แป๋งวิหารงามขนาดไหนหรอก เขาไปดูมาละ แต่เดี๋ยวนี้จะ เปิ้นจะมาจ้วยวัดดอนตันเนาะ มีสามรูปไปก่อนนะเจ้า อายุแค่ 27 เอง โอ้โห หนุ่มไฟแรงเนาะ 27 แล้วก็ 26 โย่ ตี้ 27 ถ้าเปิ้นเป๋นได้ฮับพระยศเป๋นพระครูอะนะ เป๋นพระครูละ โอ้ แล้วก็มีสองรูปนั่นก็เป๋น จบเป๋นปริญญาตรี มีสองสามรูปนั่น ปริญญาตรีเลยเจ้า แต่รูปตี้จะมา ตี้ฮับพระยศนั่นเปิ้น เฮาบ่ฮู้เปิ้นยศอะหยังเนาะ บ่ฮู้ว่าพระครูชั้นอะหยัง แต่ว่าถ้าจบปริญญาไปแล้วเนาะ มันจะต้องเป๋นสัญญาบัตรไปแล้วนะ บัดเดี๋ยวนี้มันบ่มีละ พระครูประทวนน่ะ จะเป๋นสัญญาบัตร จั๊นโท แรกก็จะเป๋นจั๊นโท แล้วก็จั๊นเอก แต่เถิงจั๊นเอกก็เป๋นพระราชกินานามเดิมนั่นน่ะ บัดเดี๋ยวมันมีแล้วพระครูประทวนน่ะ แต่ก่อนมันจะมีพระครูประทวน เจ้า จั๊นโท เพราะว่าบัดเดี๋ยวการศึกษามันรวยเนาะ บัดเดี๋ยวนี้เหลือก้าสัญญาบัตร จั๊นโท แล้วก็ไปแถมน้อยก็จะได้จั๊นเอกเลื่อนขั้น เจ้า เออ หลุด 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 มาใหม่เน่อ แหมเนาะ นี่ก็รู้จักพ่อสารวัตรแต่เจ๊านี่บ่ได้ เจ๊าเปิ้นมาเนาะ อู้หื้อฟัง เปิ้นจะ จาวบ้านจะไปฮับเอาเสาร์หน้าอีกอะเนาะ เอาแม่น้องใหม่ก็คงจะไปตวยนะเจ้า โอ้ วันนั้นขนาดเปิ้นวัดดอนตันนี่นะ ห้าลำรถอะ เปิ้นมา โอ้ จาวบ้านมาขอตวยเนาะ อันนั้นว่ามาดูบ่ได้นะ เจ้า เอา มาดูว่าพระก็จะอยู่ได้ก่อเนี่ยครับ แต่บ้านเฮาจะไปฮับนักเหมือนกั๋นเจ้า นักเลย ตี้อยู่นี่ก็กว้างเนาะ บ่าเดี่ยว อ้าว ประชาสัมพันธ์แหมเนาะ ประชาสัมพันธ์เนาะ เจ้า อนุโมทนาสามเณรจารุวัฒน์ เอี่ยมศรี ออกกัด อายุ 10 ปี สอบผ่านเปรียญธรรมสามประโยค เป็นสามเณรที่อายุน้อยที่สุดในประเทศไทยที่สอบได้ ปีนี้สังกัดวัดหนองโมบูรพาราม ตำบลรอบเมือง อำเภอหนองพอก จังหวัดร้อยเอ็ด ขอให้เจริญในธรรมและเป็นกำลังพระพุทธศาสนาสืบไปเนาะ โอ้ เป๋นปารมี โอ้ เป๋นมหาตั้งแต่น้อยๆ เลยนี่ เออ รับภัต ตั๋วน้อยเดียวเนาะ เออ ปีอะ อายุ เต้าใดเหรอ 10 ขวบ อายุเต้าใดเหรอ 10 ขวบ อายุ 10 กว่าปี๋ อ๋อ 10 ปี๋ก่ะ 10 ขวบได้มหาละอัน เออ นุ้ย อ๋อ โอ้ โตประมาณ เป๋นบุญเปิ้นเน่อ นั่นน่ะ โตประมาณครึ่งเอวอาจ๋ารย์อาราก้า ก็ 10 ขวบ ก็ได้ 10 ขวบ อ๋อ ติ๊กๆ เดียวกั๋นเนาะ เออ แม่น แม่น เออ นี่ถ้ามันตึงได้คือเลื่อนไปเรื่อยๆ อะ ประโยค 4 ประโยค 5 ขึ้นไปกู้ปี๋แน่อะ มันมีก๋านสอบกู้ปี๋เหรอน้อง หมอกอุ้มแป๊เนี่ย เออ ว่ามันแล้วแต่ไปสอบได้เหรอ สอบได้ก็เลื่อนไป สอบได้ก็เลื่อนไป อย่างเงี้ย ไปแถม สอบได้ก็เลื่อน แสดงว่าแกสนใจ๋ สนใจ๋บาลี อยากจะไปเนาะ โอ้ อันนี้มันเป๋นด้วยว่าบุญแล้วก็พรสวรรค์ พรแสวง เออ อันนี้ เดี๋ยวก็มา เดี๋ยวเปิ้นสิมาหลายเที่ยวหลายกาละ ปี้ยังบ่ได้เฮียนบาลีนะ แต่ปี้ฮู้ว่ามันก็คล้ายภาษาอังกฤษ แต่ว่าบาลีนี่เปิ้นจะแปลตังหลังไป เหมือนตังหลังไปตังหน้าเหมือนภาษาอังกฤษอะ เออ แม่น แม่น โอ้ โห ท่านสมัคร ก๋านสมัคร ไปสอบประโยค 1 2 ได้ยัง 30 ปี๋แล้วก็สอบยังไม่ได้นะ สามเณรสอบได้นะ บ้านอาจ๋ารย์สมัครก่อ ร้อยเอ็ดอะ บอก สมัครเลยเนาะ แต่ก็อีสาน ก็ภาคอีสาน เจ้า ด้วยกั๋นนะ อ๋อ เมืองเลยอะ เจ้า เจริญปอน นมัสการเจ้า สามเณรรักเหรอ หลวงตา ค่อยๆ ชกนะ อย่าชกหนักนะ ชกทีละหมัด อย่าชกสองหมัด ธรรมะคลายเครียดทุกสาย อยู่จนเป็นสุขเน้อ มีโชค มีลาภ มีทานเน้อ อาตมาโดนไป 1,000 เจ้า ขอบ คุณ ครับผม อาตมา สาธุ อาตมาจะเก่งนะ สาธุ จะบอกให้ ไม่ใช่ไม่เก่ง แต่ก่อนนี้ไม่ค่อยพูด เดี๋ยวนี้พูดเก่งเนาะ เจ้า นมัสการครับ ครับผม คุณหลวงตา มันว่าความจ๋ำเป๋นอย่า เออ เออ แต่ก่อนนี่จิก็ยังบ่อู้กั๋นนะ เหมือนป้ออาจ๋ารย์วัดดอนตันว่าแต่เจ๊านั่นแหละ พอถานีนี่เปิ้นตึงอู้แต่ ก็บ่เหมือน ผอ. คนอื่นนี่เนาะ นี่เปิ้นบ่ค่อยอู้เต้าใด แต่มันเก่งอย่างอื่นมากกว่า มีแหมเนาะ เจ้า อาจารย์พระครูปัญญาสังฆการก็ประชาสัมพันธ์เนาะ คณะพี่น้องชาวเขาราษฎรบนพื้นที่สูง ผู้สมัครบวชในโครงการพระธรรมจาริกปีพุทธศักราช 2566 ถวายพระราชกุศลแด่พระบาทสมเด็จพระวชิรเกล้าเจ้าอยู่หัว เดินทางมาจากบนดอย 20 จังหวัดทั่วภาคเหนือตอนล่าง ภาคกลาง ตอนบน มารายงานตัวสำนักงานพระธรรมจาริกส่วนภูมิภาค ณ วัดศรีโสดา วันแรกตั้งแต่วันที่ 15 ตะวา วันเสาร์ เดือนกรกฎาคม 2566 เป็นปฐมฤกษ์ เตรียมเข้าอบรมฝึกซ้อมและบรรพชาอุปสมบท ณ วัดศรีโสดาพระอารามหลวงเน้อ เสียงพัดลมลุงหนุ่ยกา ลมแฮงขนาดเลย เจ้า ตะวาก็มีพิธีพระราชทานเพลิงศพพ่ออุ๊ยติ๊บ บุญถึง โยมพ่อเจ้าคุณพระเมธีวชิรโรดม ว.วชิรเมธี ณ เมรุชั่วคราว วัดไร่เชิงตะวัน ตำบลห้วยสัก อำเภอเมืองเชียงราย จังหวัดเชียงราย ในวันเสาร์ตี้ 15 กรกฎาคม 2566 โยมพ่อ พระอาจารย์เจ้าคุณเนาะ ผู้มีอุปการะคุณเนาะ เนี่ยก็หมดแล้วก่า จะมีอันเนาะ แหมอันเนาะ ขอเชิญร่วมงานทำบุญประเพณีสรงน้ำพระธาตุใส่ขันดอก 108 ถวายทานต้นเงิน ประจำปีพุทธศักราช 2566 ณ วัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเชียงใหม่ ในวันเสาร์ถึงวันจันทร์ตี้ 15 16 17 กรกฎาคม 2566 เวลา 9 นาฬิกาเป็นต้นไป 3 วัน 3 คืน จึงขอบอกบุญเชิญชวนพุทธศาสนิกชนทุกๆ ท่านร่วมบุญในครั้งนี้โดยทั่วกัน สี่ ฮะ 4712274927 ธนาคารกสิกรไทย สาขาถนนสุเทพ วัดของหลวงป้อพิสิทธิ์ ศรีลาภรณ์ เจ้า เออ ตี้เปิ้นเตศน์ธรรมเสียงใหญ่ๆ นะ เออ ขี้เล่นนะ พ่อเจ้าคณะตำบลป่าแดดเนาะ ครับ พระครูวิสิทธิ์ ศรีลาภรณ์ ครูวิสิทธิ์ ศรีลาภรณ์ โทรมา พ่อเจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ เปิ้นจังว่าโทรมานี่ฮับกั๋นตี้กั๋นเนี่ย สัก 100 กั๋นไง ถ้าบ่ฮับนี่จบข่าวละ เดี๋ยวปี้ฟังแล้วปี้ใค่หัว โอ้ ใค่หัวบ่ได้เจ้านะ เปิ้นก็คือเล่น ขี้เล่นหน้าต๋ายอะ เปิ้นจะใค่หัวนะ เปิ้นจะใค่หัว เปิ้นอู้ไปแล้วเนี่ย เอาอันแหมสุดท้ายเนาะ เรียนเชิญท่านผู้สนใจในพระสัทธรรม ร่วมสนทนาธรรมครั้งที่ 22 ณ วัดบ้านปิง ในวันพุธที่ 19 กรกฎาคม เวลา 13 นาฬิกา ในเรื่องจิตตวิสุทธิครั้งที่ 5 เกี่ยวกับพระอภิธรรมมั้งเนาะ ก็ได้มาจากไลน์กลุ่ม น่าจะของอาจารย์ประเสริฐมั้งเนาะ ก็ไปร่วมได้เนาะ ญาติโยมที่อยู่ใกล้ อยู่ไกลก็ได้ อ้าว ประชาสัมพันธ์อันสุดท้ายแล้วเนาะ หมดแล้วเนาะ หมดแล้ว หมดแล้ว เดี๋ยวต่อไปจะไปธรรมะเนาะ เวลาหน่อยหนึ่ง โอ้ 4 ทุ่ม 26 ละ เวลาไปไวขนาดนี้ เออ เนาะ คำถามเน่อเนาะ เป๋นคำถามเน่อ เรื่องการบำเพ็ญประโยชน์และบำรุงรักษาวัด หัวข้อใหญ่ การบำเพ็ญประโยชน์ หัวข้อรอง 1 ประชาสัมพันธ์กิจกรรมของวัด หัวข้อรองที่ 2 ดูแลปกป้องวัด หัวข้อที่ 3 กิจกรรมของวัด หัวข้อใหญ่ การบำรุงรักษาวัด หัวข้อรองลงมา มีส่วนร่วมในการรักษาศาสนสถานและศาสนวัตถุ หัวข้อรองลงมาข้อ 2 ใช้สาธารณูปโภคอย่างประหยัด หัวข้อรองที่ 3 ช่วยรักษาความสะอาดวัด ถามว่า ทิ้งขยะในถังขยะที่จัดไว้อยู่ในหัวข้อใด ก. มีส่วนร่วมในการรักษาศาสนสถานและศาสนวัตถุ ข. ใช้สาธารณูปโภคอย่างประหยัด ค. ช่วยกันรักษาความสะอาด ขอควาย ถามว่าทิ้งขยะในถังขยะที่จัดไว้ คำถามนี้จะไปอยู่ในหัวข้อรอง ข้อที่เท่าใด ตอบข้อขอควายครับผม อันนี้ ไอ้ผม ไอ้ผม เนาะ โดยคุณพิสมัยนะครับ เจ้า ชัดเจนเนาะ ครับ ตรงนี้ กว้างโกยเฮียแล้วกั๋นเนาะ ฟังปุ๋ย แม่มน แม่มนมาเลยเจ้า แม่มน แม่สุพีเจ้า เจ้า น้องไหม เจ้า เอาขอควายตัวคนเน่อ เจ้า จริงๆ เจ้า บุญ แม่บุญ กก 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 เจเจเอาหยัง เจเจ ครับ รับประกัน รับประกันจ้ะ นะครับ ขอควายเนี่ยเนาะ เจเจ ไปด้วยกั๋นเนาะ ว่าจะได้ขอควายแม่กองกระมง จ้า ขอควาย ขอควายว่าจะได้อะ จ๋ำได้ก่อ ทิ้ง อะไรนะ ทิ้งขยะ รักษาความสะอาดวัด อ๋อ อาตมาทำให้งง หัวข้อรองที่ 3 ไหมล่ะ ช่วยกันรักษาความสะอาดวัด เอาคอควายเนาะ คอควาย จ้า คอควายจ้า บ่ทิ้งไปเรื่อยเนาะ จ้า ไม่ทิ้งไปเรื่อยจ้ะ แยกก่อ แยกขวด แยกกระป๋อง แยก แยกค่ะ แยกขยะเปียก แยกขยะที่รีไซเคิลได้ ถุงพลาสติก มันมีอยู่สี่อย่าง กระป๋องกระแป๋ง ขวดน้ำ ใช่ ขยะทั่วไป อ๋อ บางที่มี ปิดก็ใส่อีกอย่างนึ่ง ขยะเปียกก็ใส่อีกอย่างนึ่ง บางที่เห็นใส่ อันนี้เศษแก้วเนาะ เศษแก้วเขาก็มีอีกอย่างนึ่งอะค่ะ แล้วอย่าง กลัวบาดมือเนาะ เป๋นกระจกมันก็มี ใช่ เขาต้องแยกค่ะ แยกเนาะ ตอบข้อคอควายจ้า ครับ ท่านใดจะตอบ โทรเข้ามาได้นะเจ้า 053226058 เจ้า ครับ ช่วงธรรมะธัมโมเรานี่นะ เจ้า บางคนท่านว่าใส่ไปเต๊อะ เขาตึงแยกว่ะ ครับ มันก็ มันได้แต่มันช้านะเนาะ ครับ จ้า อันโยมที่เก็บขยะ โยมเทศบาลก็หรือว่านครเนาะ ครับ โอ้ มาคัดกั๋นอีก กว่าจะนี่เนาะ กว่าจะแล้วเนาะ เปิ้นเข้าใจ๋แน่นะ โจ้เต๊อะ มันคัดคนเดียวอย่า โอ้ มันนั่งไงวะ ไปหลายตี้นะเนาะ ครับ มัน มี ช่วยกันสะอาดดีครับเนี่ย ตี 1 เที่ยงคืน ตี 2 ก็ได้ยินเสียงอยู่นะ เสียงรถ ครับ เสียงรถใหญ่ เสียง บางทีเรียกกั๋นเนาะ ป้าย ป้ายอย่างเงี้ยเนาะ ครับ บอกโชเฟอร์ก็ ครับ เจ็ดเจ้าหรอ ตี 2 ตี 3 มาละ มีแสนกระเจ้า คุณผู้ฟัง แม่สุพิษรับละก้า แม่มนรับละก้า โอ้ย พี่ต้อง แม่ พี่สาลี แม่จันทาชื่นใจ อันนี้บ่เกยโทรเลยเนาะ แม่สม เนียมมโน สิทธิโถง ตะคืนฟังแม่บุญ แม่นวล ฟัง เจ้า แม่นวล ฟังแม่นวล โอ้ แม่นวลนึ่งหน่อใส่หมูเส้นหลับไปไหนหรอก แต่คืนนี้สายเยอะนะ ครับ โอ้ เยอะ มาละ มาละ ครับ เจริญพร สวัสดีเจ้า เจ้า ไหว้สาเจ้า ท่านสมัคร เจ้า เจ้า ไหว้สาท่านลูกเณรลักษณ์โดย แม่สม เจ้า การ สวัสดีน้องไหม เจ้า สวัสดีเจ้าแม่เจ้า สวัสดีอาหนุ่ย ครับ สวัสดีครับ แม่สมครับ สวัสดีแม่หมู่ แม่บุญ แม่บุญไปไหน แม่สบายดีเนาะ คนไข้ก่ำลังฟื้นนะ อ๋อ ก่ำลังฟื้นได้คืนนี้เน่อ ครับ อัน ใผตึงบ่ฮู้อู้นะ อันนี้นะ ว่าเฮาอู้จ๋านะ แม่ซ้ำอู้จ๋าแล้วเฮานะ อ๋อ จ๋าเน่อ วันนี้อู้จ๋านะ อู้ไวไปเน่อ เสียงมันเหนื่อย อ๋อ ปวดหลังเฮ้ย อ๋อ ยังมีอยู่นะ ยังบ่หายเตื้อ อันนี้แม่ เจ้า แม่ป่าแดงเนาะ แม่สม แม่สมนะเจ้า สมแม่กะ แม่สม อ้าว แม่สม แม่ ไปตางนั้นนะเจ้า บ่มีใผฟื้นหาเลยเจ้า โทรมาหมั่นๆ เนาะ ไปตามหาเลยจ้า โทรมาหมั่นๆ เนาะ เอาเปิ้นตึงโทรมาประจ๋ำ โทรมา จ้ะ จ๋ำเสียงเปิ้นได้แล้ว แม่สมตั๋วน้อยๆ หรือว่าตั๋วป๊อกล็อก ตั๋วป๊อกล็อก ตั๋วต่ำเตี้ยนิดเดียว แต่แม่ได้หันท่านนะ เนาะ แม่สม อยู่ตี้โต๊ะ แม่สม หื้อใผก็ได้ไปซื้อ อันสเปรย์ฉีดแบบนักกีฬาเปิ้นใจ๊อะ เจ็บแอวลูก ฟื้นบ่ได้นะ แก้เจ็บ เด็กวันนี้ก็ หายโวยหน่อย หน่อย เนี่ย ก็มีก๋ำลังใจ๋หน่อยนึ่งนะ เจ้า วันบ่มีก๋ำลังใจ๋เลย เจ้า ขอบคุณเจ้าแม่เจ้า เจ้า อัน คุณน้องหมายนักแม่ เจ้า หมั่นโทรหาน้าหมาย เน่อ ทุกๆ คนเลย หมั่น ได้ฟังอยู่ ฟังอยู่ โทรหื้อก๋ำลังใจ๋เนาะ เอ๊ะ เจ้า วันนี้อดบ่ได้ละ เจ้า ขอบคุณเจ้า อ้าว นอนฟังอยู่เน่อเนาะ อ้าว ฟังอยู่ เป๋นก๋ำลังใจ๋หื้อเน่อ ทุกคน เจ้า ขอบคุณเจ้า เจ้า เมื่อก่อนปี้โทรเข้าไปในรายการตุ้งยอง เปิ้นบอกว่า อี่น้องนี่ไปเถียงใผตึงบ่ตันเปิ้นนี่หรอก อ้าว บ่าเดี่ยวนี้โวย โวยขึ้นแล้วเน่อ บ่าเดี่ยวนี้นะ โอ้ ปี้น้อยว่า เออ ฮู้น้อยไปนั่น เออ บ่าเดี่ยวโวยขึ้นแล้ว บ่าเดี่ยวบ่ใจ้อย่างเมื่อก่อน เออ บ่าเดี่ยวนี้โวยขึ้นมาแล้วเน่อปี้นะ เจ้า เออ โวยขึ้นมาแล้ว บ่ใจ้เหมือนเมื่อก่อน มีใผก่อน่ะ อู้กับท่านสมัครว่า กระตุ้นตี้สมัยอู้โวยอยู่ มันลืมตอบปัญหา มันตอบอันปัญหา มันว่าจะใดกั๋นน่ะ อ้าว เมาจักแงวเหรอ แม่สม แหม หยังก็ เออ จะเอาข้อหยัง สมัคร ย่อๆ ให้เนาะแม่ แม่จะทิ้งขยะในถังขยะที่จัดไว้ มันจะมีสามข้อรองๆ มาเนาะ การบำรุงรักษาวัด ก็มีส่วนร่วมในการรักษาศาสนสถาน ศาสนวัตถุ ขอใช้สาธารณูปโภคอย่างประหยัด ขอช่วยกันรักษาความสะอาด ถามว่าทิ้งขยะในถังขยะที่จัดไว้ คำถามว่าอย่างนี้ แล้วจะไปอยู่ในข้อไหน สามข้อ ความจริงนะ กอไก่ก็ คอควายอะก้า คอควายก็รักษาความสะอาดวัด ช่วยกันรักษาความสะอาดวัดเนาะ แม่นก่อ ครับ เจ้า อันนี้แต่ละคนก็ตอบคอควาย แม้แต่อันนี้ก็ตอบคอควายนะ แต่มาฟังคำถามเมื่อดีเนี่ย กอไก่เนี่ย เข้าฉากเหมือนกันเนอะ กำ นั่นกำถุงขนมสองถุง เซาะหาโกเฮียไปไหนเนี่ย สู้เสื้อเนี่ย แล้วเลยเนาะ อยาก เจ้า เฉลยค่ะ เฉลย ทิ้งขยะในถังขยะที่จัดไว้ อยู่ในข้อคอควาย ช่วยกันรักษาความสะอาดวัด คอควาย ถูกต้อง ข้อหนึ่งก็เข้าท่าเนาะ แต่ตรงนี้มันจะตรงกับขยะเลย ค่ะ ครับ เรียบร้อยเหรอ สะอาดเรียบร้อย ใช่ เงียบหาย ไปก็งาม มาก็งาม นี่เนาะ เจ้า ข้อสอง ถามว่าปิดน้ำ ปิดไฟ ปิดฟืน หลังจากใช้เสร็จแล้ว อยู่ในข้อใด ก็มีส่วนร่วมในการรักษาศาสนสถานและศาสนวัตถุ ขอไข่ ใช้สาธารณูปโภคอย่างประหยัด สาธารณูปโภคคือบริการสาธารณะที่จัดทำเพื่ออำนวยความสะดวกแก่ประชาชน ในสิ่งอุปโภคที่จำเป็นต่อการดำเนินชีวิต เช่น การใช้ไฟฟ้า การประปา การเดินรถประจำทาง โทรศัพท์ ข้อคอ ช่วยกันรักษาความสะอาด ถามว่าปิดน้ำ ปิดไฟ ปิดแอร์ หลังจากใช้เสร็จแล้วจะอยู่ในข้อใด ขอไข่ ขอไข่เจ้า ตอบได้เลยเจ้า ฮัลโหล ว่าเลยแม่ ตอบได้เลย เอา จ้ะ พี่กรณ์จ้ะ พี่กรณ์ก็ตอบข้อขอไข่จ้ะ ปิดน้ำ ปิดไฟ ปิดทุกอย่างที่เราใช้แล้ว ที่เป็นอุปกรณ์ไฟฟ้า ครับ สวัสดีเจ้า อ้ายพงษ์ ครับ ข้อขอไข่ประหยัดครับผม เจ้า ขอไข่ ขอไข่ใน เล้า ครับ เจ้า สวัสดีเจ้า ไข่เจ้า เอ้ยมน เจ้า เริ่มกิ๋นได้แล้ว หั้นก็ สวัสดีเจ้า เออ ขอไข่เหมือนกั๋นแม่ แม่ แม่สม แม่สม เจ้า โทรเข้ามาได้นะเจ้า 053226058 สวัสดีเจ้า ว่าไปได้เลยเจ้า ขอไข่เจ้า ครับ แม่สุพิษ แม่สุพิษ แม่ย้อย เออ ฟังหลับกั๋นเน่อ บ่หลับแล้ว ฟังจ๋นจบแล้ว อัน เตื้อยังฟังต่อเลย เมื่อคืนฟังจ๋นเถิงตี 5 ตรงนี้ เจ้า เจ้า อาบน้ำก่อน เรียบร้อยแล้ว ปิดไฟ ปิดน้ำหมด คนมันรวมได้ปะเนาะ อาจ๋ารย์นิพนธ์ได้บ่ ไฟฟ้าดับ ประหยัดหรอเนาะ อาบน้ำก่อนเปิ้น ปิดหมดอะ แล้วเธอจะรู้สึก อาจ๋ารย์นิพนธ์ว่า โอ้ ขาดไฟฟ้าก็จะฮู้สึกอะ น้ำก็บ่ได้อาบเนาะ แล้วก็ ครับ จะต้มโจ๊กก็บ่ได้ พัดลมก็บ่ได้ เออ เอ้ย ใหญ่ๆ วันนี้พี่สาลีดักปิ้ง สาวตองก็ดักปิ้ง ปิ้ง สองสาวนี่ดักปิ้งกว่า แม่รีมากำเหรอ ตะกี้ อ๋อ มาตะกี้มากำ เออ มากำนึ่ง บ่สร้างเมื่อนั้นได้ยินเสียงอะ เออ เหมือนป้าสุรีนะ สุรีเรือนใจ นี่ชอบมานะ ไหน ชอบ แม่นวลมาสักกำเดียวนี่นะ โทรมาหาปี้ อ๋อ แต่ว่าแม่นวลเนาะ แต่ว่าสายเยอะเนาะ ครับ แม่นวลมา วันนี้ไม่ได้ยินเสียงกำเนิดนี่นะ แต่วันนี้บ่ได้ยินเสียง แต่ว่านี่เปิ้นมา น้องเจียวก็มาเหรอ ครับ ทำอาหารมันก็มาเหรอ ว่า แน่นอนนะ แอบนึ่งหน่อใส่งูเจ้นะครับ ครับ ขอนึ่งหน่อ หมดแล้วกั๋นเนาะ เวลาพอสมควรเนาะ ปิดน้ำ ปิดไฟ ปิดกุญแจรถ หลังจากใช้เสร็จ อ้าว อยู่ สวัสดีเจ้า เจ้าน้องไม้ มาแล้ว ไปต่อ มาแล้ว เจ้า เป็นเจ้าของลูกนะเจ้า แม่นวลเผลอหลับไปอ่ะ เจ้า เจ้า ซิดหน่อยละ เอาน้องหมอนไว้ตี้เนี่ย ตี้หมอนเนี่ย ก็นอนฟังแล้วมันหลับไปหา เจ้า เจ้า มีปัญหาอย่างปัญหา ปิดน้ำปิดไฟหลังจากใช้เสร็จอยู่ในข้อใด ก็มีส่วนร่วมในการรักษาศาสนสถานและศาสนวัตถุ ข ไข่ ใช้สาธารณูปโภคอย่างประหยัด ค ควาย ช่วยกันรักษาความสะอาด อ๋อ สาธารณูปโภคคือ การไฟฟ้า การประปา การเดินทาง การปิดแอร์ หลังจากใช้เสร็จ หรือปิดโทรศัพท์ วางโทรศัพท์ ครับ น้องใหม่เอาข้อใด ข ไข่เจ้า เจ้า แม่นวลตวยน้องใหม่เนาะ เจ้า เจ้า ดีเจ้า ขอบคุณเจ้าแม่นวลเจ้า ครับ ลูกสาวแม่นวลเปิ้นก็บอกว่ามีคนฟังเจ้านะ แต่ว่าแม่นวลเป๋นตั๋วแทนมาคนเดียว วันนี้มากั๋นนักเนาะ ขอบคุณครับ หนึ่งเสียงหนึ่งกำลังใจ อ่ะ เจเจ แล้วไปไหนแล้ว เจเจ เจเจ ข้อใดครับผม หลับปุ๋ยแล้ว ค ควายครับ ฮะ ค ควาย อ่ะ เจเจ นั่งสมาธิกา หรืออ่ะ เจเจ นั่งฟังธรรม อยู่วัด อยู่วัดเนาะ เอาเหมือนเปิ้นเนอะ เดา เดาไปเลย หรือว่าจะใด เอาเฉลยเนาะ ได้เวลา ครับ ปิดน้ำปิดไฟปิดแอร์ หลังจากใช้เสร็จแล้ว ตอบ ขอ สายสารานุปโภค การใช้สาธารณูปโภคอย่างประหยัด ขอไข่ โอ้ ปิดน้ำปิดไฟ ปิดหมด ปิดแอร์ตวยเนาะ แหมข้อสุดท้ายเน่อ เดี๋ยวจะได้ฟังนิทานอาจารย์อรักษ์ต่อเนาะ เจ้า ครับ เพราะว่าประชาสัมพันธ์ก็สี่ห้าข่าวประชาสัมพันธ์งานพุทธศาสนาเนาะ ถามว่าหัวข้อใหญ่เน่อ การบำเพ็ญประโยชน์ หัวข้อรอง กอไก่ ประชาสัมพันธ์กิจกรรมของวัด ขอไข่ ดูแลปกป้องวัด คอควาย ร่วมกิจกรรมงานวัด ถามว่าเผยแผ่ข่าวสารของวัดลงเว็บไซต์อินเทอร์เน็ต อยู่ในข้อใด กอ อันไหนอะ ประชาสัมพันธ์กิจกรรมของวัด ขอ ดูแลปกป้องวัด คอ ร่วมกิจกรรมงานวัด ถามว่าเผยแพร่ข่าวสารของวัดลงในเว็บไซต์อินเทอร์เน็ต อยู่ในข้อใด กอไก่ กอไก่ กอ อันนี้ง่ายบ่ง่ายนี่ จ้า พี่กรณ์จ้า เอากอไก่จ้า เออ กอไก่นั่นเนาะ พอเนาะ เจ้า ครับ ถ้ามันตายก็เอาต้มเนาะ ไอ้หนุ่ยเนาะ ครับ แม่สมศรีหายไวๆ นะคะ ก็สุดท้ายสำหรับคำถามนะเจ้า สุดท้าย ยกสุดท้าย สวัสดีเจ้า เอากอไก่ก่อนเน่อ เจ้า ครับ แม่สม เจ้า แม่สม เยี่ยมโน โน เออ เยี่ยมโนอะ ใช่เลย ตี้เขียนนามสกุลเปิ้นเนี่ย เจ้า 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 ไปทุกคนเน่อไหม เจ้า ครับ ใช่จ้ะ เจ้า สวัสดีเจ๊เจ๊ ครับผม เด้อ ครับ ดีเจแม่บุญสวัสดีว่ะ ครับ สวัสดีเจ้า กอไก่กกงกครับผม ครับ โอ้ มาแล้ว ป้าสร้าง เจ้า ป้าสร้างสู้สู้ สวัสดีเจ้า แม่อามา อาศัยเย็นๆ ก็สุดท้ายแล้วเจ้า สวัสดีเจ้า เจ้าน้องไม้ แม่นวล ปาไปเปิ้นนั้นนะเจ้า ครับ เจ้า ไหว้สาพระอาจารย์นั้นรักไปเน่อ สวัสดีแม่นวล เจ้า สาธุเจ้า สวัสดีน้องเจเจไปเนาะ ครับ ธรรมะคลายเครียดทุกคนเลยนะเจ้า ครับ ขอบคุณแม่นวลนะเจ้า ครับผม แม่นวลนี่ก็เป๋นแฟนรายการมาเมินนะเจ้า ครับ เปิดแดด เหนียวแน่นนะเจ้า สวัสดีเจ้า เปิ้นนั่นละ กอไก่นั่นแหละ ครับ กอไก่ เอ้ย ลุงหนุ่ยไปอ่ะ ครับ ลุงหนุ่ย ลุงหนุ่ย ครับ กับโต้ยกั๋นนะอ่ะ โต้ยกั๋นนะ มันเต้าด้วยกั๋น ครับ บ่เต้า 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 คนนี้เต้า เอาละ ยังมียาธาตุน้ำแดงกว่าเลิศเจ้า หนูนี่บ่เต้าแล้ว สามฮาวแล้วเหรอ มันมีฮาวสองข้างเหรอ มันบ่น่าเต้านะ บ่น่าเต้า บ่น่าเต้า น่าจะได้อยู่ อันนี้ยาธาตุน้ำแดงนะ ตั้งมาจัดรายการนี่จะมียาแจกตลอดเนอะ อัตตา สวัสดีเจ้า สวัสดีเจ้า เจ้า แม่มน กอไก่เจ้า ครับ กอไก่กกงก เจ้า แม่มน ครับ หมายเลข แม่มน เจ้า โอ้ มันแดงกว่านี้ เสียงนี่ แม่แดงละปูน แม่แดงละปูน บ่โทรมาสักกำเด้อเนอะ ครับ แม่เล็กก็ได้เจ้า แม่เล็ก แม่โสธรนะเจ้าเนาะ แม่ แม่โสธร คุณก็ดีนะเจ้า แม่โสธร แม่ใจ๋ขึ้นนะกะเนาะ แม่ใจ๋ขึ้นนะกะ ใจ๋ขึ้น ใจ๋ขึ้นโทรมาอีกกำนะ ครับ อันนี้ถ้าฟังว่าใจ๋ขึ้นนี่โทรมาแล้วเหรอ แม่โสธรนะ มีแหมก่อเจ้า ถ้ามีก็โทรมาเน่อ ถ้าบ่มีได้เฉลยเจ้า หมดเนาะ ครับ หมดละครับผม ประชาสัมพันธ์คือติดต่อสื่อสารเพื่อส่งเสริมความเข้าใจให้ถูกต้องต่อกัน กอไก่ กง ถูกต้อง เผยแพร่ข่าวสารของวัดลงในเว็บไซต์อินเทอร์เน็ต ตอบ ประชาสัมพันธ์กิจกรรมของวัดวาอาราม กอไก่ กำเมืองว่าจะใดอะ เอิ้นกา ครับ เอิ้น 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 มีงานสรงน้ำนี่ก็เรียกว่าเอิ้น เอิ้นอะไรกันหรอ เอิ้น ไปก่อนนี้ไปพัฒนาวัด ผู้วันเธอตุ๊เจ้าใหม่เปิ้นจะมานะ เอิ้น เอิ้นไปก่อนละ เออ ปี้จะไปกะ เอาข้าวสลาดไปเน่อ เอาเครื่องปัญญาไปเน่อ เนี่ย ครับ มันคนละอันกับดักจะกื้อกะ คนละอย่างกั๋นเนาะ มันคือตัง ดักก็คือว่าเงียบอะ เอิ้นก็คือว่าเปล่าประกาศไปทั่วไปอะ มันก็คนละอันนะกั๋นเนาะ โอ้ยเนาะ อ้าว เอิ้น เอิ้นบอกหรอ คำถามวัดวาอาราม สัมพันธ์ ความสะอาด วัดวาอาราม กล่าว ดูแล ประหยัดน้ำ ประหยัดไฟ ประหยัดแอร์ กับประชาสัมพันธ์ข่าวงานวัดงานวา ก็ได้เวลาพอสมควรเนาะ ต่อไปอาจารย์เอาละ บ้านต๋อนนี้นะ เดี๋ยวนี้อัน อิหยังก็ ผู้ช่วยเปิ้นหมั่นประกาศตึงวัน ก็ได้ผลนะ ได้ผล ได้ผลดีขนาดอะ เดี๋ยวนี้แปลงตังเถิงตะวันตกเต็มหมด โอ้ ช่องละหมื่นละหมื่นนะ ยาว 16 ช่อง แล้วมาตะวันตกมาเถิงตะวันออก 13 ช่อง แล้วเว้นไปสามช่อง อันนี้ก็เสาละ 3,000 มีคนฮับหมด แล้วก็ยังเผิกตะวันออกแหมเผิกนึ่งเนาะ ก่ำลังวัดกั๋นอยู่ แต่มีคนฮับไปแล้วสองช่อง ยังบ่ได้วัดกั๋นนะ ขยายก็ได้ ครับ เนี่ย ก๋านประกาศแบบนี้จะได้ผลมาก ประกาศตางเสียงต๋ามสายกา เสียงต๋ามสาย จากตางวัด หรือว่าจากอันหลวงพ่อเจ้าอาวาส หรือว่าจากตางผู้ใหญ่บ้าน จากอันนี้กะ ตางผู้ช่วย ผู้ช่วยเปิ้นเป๋นคนประกาศนะ ผู้ช่วยผู้ใหญ่บ้าน ผู้ช่วยผู้ใหญ่บ้าน ผู้ช่วยนี่มีกี่คน ผู้ช่วยผู้ใหญ่บ้าน มีสอง อ๋อ มีสองคน ถ้าบ้าน เอาบ้านว่าเนาะ หรือว่าบ้านใหญ่ก็มีสอง มีสาม บ้านนี่ก็จะมีผู้ช่วย แล้วก็สารวัตรนี่เนาะ ตี้มันหล่อหนุ่มอะ อ่อนหนุ่มหมดเลย ทำงานได้ไว รุ่นลูกอะ อันนี้นะ อ่อนหนุ่ม เป๋นผู้ช่วยผู้ใหญ่บ้านนะ บ้านดอนตันเนาะ เนี่ย อ๋อ อันอิหยังก็ ผู้ใหญ่บ้านก็เป๋นอ่อนหนุ่ม โอ้ ผู้ช่วยอ่อนหนุ่ม โอ้ มทนาเนาะ เขา ก็หมั่นก็หมั่นก๋านหมั่นงาน แล้วก็จ้วย จ้วยแบบบ่กึ๊ดอะหยังเนี่ยค่ะ เขาเนี่ยค่ะ รวย โอ้ เนาะ ดีแต๊ โจคดีเนาะ ชุดนี้ทำงานนี่เลย แล้วก็จ้วยเหลือจาวบ้านแต๊ ๆ ครับ หมดแล้วเนาะ เฉลยแล้วเนาะ เจ้า เฉลยแล้วเนาะ เฉลยแล้ว ขอกลับ เนาะ ครับ ต่อไปเป๋นก๋านเล่านิทานของสามเณรเอารักเจ้า ต๋ามสบายเลย เพราะว่าขาดมาหลายวันละ มาแล้วเนาะ โอ้ ก๋านเล่านิทานก็ดี ก๋านเข้าฮ่วมรายก๋านก็ดี ขาดไปหลายวันทีเดียว อย่างตี้อู้ไปนะเนาะ ตะคืนก็ตั้งใจ๋อยู่ โอ้ สไปเจอรายก๋านก้านหน้าเหีย แล้วก็เลย ซ้ำปิ๊กมา ซ้ำมีก๋านประชุม ก็เลยทำหื้อเข้ารายก๋านก็บ่ตัน น้ำก็บ่ได้อาบ ศรัทธาญาติโยมตี้ได้ฟังไปแอะใส่กั๋นเนาะ เนาะ เอาละ ก่อนอื่นตี้จะเล่านิทาน ขออนุโมทนากับปี้กรกมลเขยกลางเนาะ ปี้กรกมลเปิ้นก็ฮ่วมทำบุญ ฮ่วมทำบุญในก๋านสร้างศาลาประดิษฐานพระพุทธชินราช ฮ่วมกับน้องเณรเนาะ จ๋ำนวนหนึ่งซองเนาะ ปี้กรได้ฮับแล้วเนาะ ปี้กรเนาะ ได้ฮับตะวาเนาะ ตุ๊ลุงยองเปิ้นได้เอามาถวายหื้อละ วันนี้จะได้นำเอานิทานสนุกๆ เล่าหื้อศรัทธาญาติโยมได้ฟัง เป๋นหนังสือ นิทานจากหนังสืออ่านนอกเวลา สำหรับภาษาไทย ป.5 เนาะ เล่มสุดท้าย เล่มสุดท้ายน่ะ ภาษาไทย ป.5 ชุดมานะมานีนั่นน่ะ ถ้าศรัทธาญาติโยมบางคนอาจจะจ๋ำเรื่องนี้ได้ บางคนก็ บางท่านบางคนก็อาจจะลืมไปละ สาระนิทานเรื่องนี้เนาะ เป๋นนิทานสนุกสนานก็แล้วกั๋น ได้ฟังแล้วศรัทธาญาติโยมก็ลองวาดภาพตวยเนาะ วันนี้นะ นึกภาพไปตวย เหมือนจะหันภาพ อาตมาจะบรรยายหื้อมันใก้เคียงกับของจริงๆ ตี้สุดอะเนาะ แต่จะได้นักได้น้อยก็บ่ว่ากั๋นนะ วันนี้จะได้เสนอหนังสือจาก นิทานจากหนังสืออ่านนอกเวลา ในเรื่องก๋านผจญภัยของผ้าขี้ริ้ว นี่ ศรัทธาญาติโยมฮู้จักเนาะ ผ้าขี้ริ้ว ตี้เฮาใจ๊เจ็ดนั่นเจ็ดนี่นั่นนะ มันมีก๋านผจญภัยอย่างใด ผ้าขี้ริ้วผจญภัยอย่างใด ศรัทธาญาติโยมลองฟังผ่อเน่อ สวัสดีเจ้า คุณผู้อ่าน แล้วก็คุณผู้ฟังตังหลาย อันนี้ข้าเจ้าจื้อว่าผ้าขี้ริ้ว เห็นเหรอ เนาะ ผ้าขี้ริ้วบอกจื้อเปิ้นตวยนะ ผ้าขี้ริ้วนะ แต่ก่อนนี้ข้าเจ้านี่นะ บ่ใจ้เป๋นผ้าขี้ริ้วเน่อ ข้าเจ้าเป๋นก๋างเก๋ง หรือว่าเป๋นเตี่ยวตั๋วโปรดของคุณผู้ชายบ้านนึ่ง ซึ่งคุณผู้ชายเนี่ย โอ้ โปรดปรานข้าเจ้ามากทีเดียว จะไปตี้ไหนก็ต้องนุ่งข้าเจ้าไป ข้าเจ้าเป๋นเตี่ยวลู่เนาะ แต่เหตุไฉนข้าเจ้าจึงมาก๋ายเป๋นผ้าขี้ริ้ว กำเดียวก่อนเน่อ ฟังสักถามข้าเจ้าเตื้อ เนาะ โอ้ มีก๋านอารัมภบทตวยนะ ฟังถามอะหยังข้าเจ้าเตื้อ ขอหื้อข้าเจ้าได้เล่าเถิงประวัติเบื้องหลังก่อน อีโล อันนี้ผ้าขี้ริ้วว่านะ ข้าเจ้าเนี่ยเป๋นเตี่ยวตั๋วโปรดของคุณผู้ชาย ซึ่งเปิ้นอยู่คฤหาสน์หลังนึ่ง โอ้ คุณผู้ชายนี่ชอบตั๋วข้าเจ้ามากๆ เปิ้นซื้อข้าเจ้าในราคาแปง แล้วเปิ้นจะไปไหนเปิ้นก็นุ่งข้าเจ้าเนี่ย เปิ้นถือว่าเป๋นเตี่ยวตั๋วโปรด คุณผู้ชายจะชอบมากๆ ทีเดียว ซักแล้วซักแถม ซักแล้วซักแถม โอ้ ข้าเจ้าในต๋อนนั้นนะ คุณผู้ฟัง ข้าเจ้าในต๋อนนั้นเนี่ย สะอาดใหม่เอี่ยม กลิ่นหอม เพราะเหตุเนี่ยหยังข้าเจ้าจึงมาตกก๋ายเป๋นผ้าขี้ริ้ว ก็เพราะว่าวันนึ่งเนี่ย คนใจ๊เอาเตี่ยวเอาเสื้อของคุณนายแล้วก็คุณผู้ชายไปซัก แล้วก็ตาก รวมจ๋นเถิงตั๋วข้าเจ้าตวย พอดีว่าวันนั้นเนี่ย คนใจ๊เก็บเสื้อเก็บเตี่ยวตั๋วอื่น จ๋นลืมตั๋วข้าเจ้า ว้า แย่ละ คุณผู้ฟัง เขาบ่ผ่อข้าเจ้าเลย ข้าเจ้าไปดีน้อยอกน้อยใจ๋ ข้าเจ้ากึ๊ดไปกึ๊ดมาก็ใค่ไห้ ลูก คนใจ๊ตึงบ่มาผ่อ บ่มากอยข้าเจ้า แล้วก็แถมอย่างนึ่ง ไม้ก็บ่เอามา ตี้หนีบผ้าก็บ่เอามาหนีบข้าเจ้า พอเถิงเวลาก็เก็บตั๋วอื่นไปอ่ะ ลืมว่าข้าเจ้าก็อยู่นี่ตึงตั๋ว โห ก็ไปลืมเตี่ยวอย่างข้าเจ้าได้อย่างใด ข้าเจ้าก็มีหัวจิตหัวใจ๋เหมือนกั๋นลูก เหรอ ฟังมันว่าเหรอ วันนั้นคนใจ๊จึงบ่มาผ่อ แล้วก็บ่ได้หนีบข้าเจ้าไว้ ปอค่ำปอมืด ก็บ่มาเอา ในตี้สุด คุณผู้ฟังเหย ต้านผู้อ่านเหย ข้าเจ้าก็ได้โดนลมแหละ มีลมแฮง ข้าเจ้าก็เลยปิ๋ว ปิ๋วก็ไปค้างกับต้นไม้พ่อง อะล่า คุณผู้ฟังเหย หนามก๊องข้าเจ้า หนามก๊องข้าเจ้าหมด ผ้าเตี่ยวนี่นะ โดนหนามก๊องเนาะ และยังไปบ่ปอลมปั๊ดมาแถม เอาข้าเจ้าตกน้ำ ว้าย คุณผู้ฟัง ข้าเจ้าหนาว โอ้ย หน่อ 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 เอาคุณผู้ชายจะเดือดขี้ริ้วขี้ติ๋วหน่อว่า เป๋นจะใดเขาลืมเก็บข้าเจ้า เดี๋ยวนี้ข้าเจ้าปิ๋วตกน้ำเหียละ แล้วก็ข้าเจ้าก็ลอยไหลตวยน้ำไป ปัดโธ่ กำนี้ข้าเจ้าจะอย่างใด หนาวก็หนาว คุณผู้อ่านเหย คุณผู้ฟังเหย หนาวบ่เป๋นหนาว ข้าเจ้าก็ไหลตวยน้ำไป ซ้ำไปค้างกับพวกขยะตังหลาย มีกระป๋องลิ้นจี่พ่อง มีถุงกระดาษพ่อง ถุงพลาสติกพ่อง อะหยังรวมเปกั๋นไปหมด ข้าเจ้าก็ไปอยู่ในจ๋ำนวนนั้น ว้า ข้าเจ้าแย่ละ คุณผู้ฟัง เหม็นขยะก็เหม็น โอ้ยเนาะ ข้าเจ้าอย่ามาเป๋นกรรมเป๋นเวรข้าเจ้าอี้ล้ำเหลือ แต่ว่า ทันใดนั้นก็มีนกเอี้ยงตั๋วนึ่งเนี่ย นกเอี้ยงตั๋วนี้ก็ได้มาจิกข้าเจ้า แล้วปาข้าเจ้าลอยขึ้นฟ้า อะโลโลโล คุณผู้ฟัง กะนี้ก็ดีหน้อยเฮ้ย ข้าเจ้าได้ลอยไป ข้าเจ้าจะลอยไปตางใดก็บ่ฮู้ แล้วแต่นกจะคาบไป พอข้าเจ้าลอย พอข้าเจ้าโดนนกคาบลอยไปในนภาอากาศ สักกำนึ่ง ก็มี ขณะตี้ผ่านหมู่บ้าน หมู่บ้านนึ่ง โอ้ มีนกแถมตั๋วนึ่ง ลุกตี้ไหนตี้เบ่ามา ปากั๋นลู่ข้าเจ้าอะ คุณผู้อ่านเหย คุณผู้ฟังเหย ปากั๋นมาจับ มายื้อ มาแย่งข้าเจ้า เอ้า ข้าเจ้าก็เจ็บปะตกปะเสี้ยงเน่อ นกหมู่นี้ก็มาลู่กั๋นไปลู่กั๋นมา ทันใดนั้นมีละอ่อนอยู่สองสามคน ละอ่อนสองสามคนก็ปากั๋นเอาบ่าหิน เอาลูกโป่งขว้าง ยิงนก นกตกใจ๋ ตั๋วนึ่งก็กาบชิ้นส่วนข้าเจ้าไปชิ้นนึ่ง แถมตั๋วนึ่งก็เอาข้าเจ้าตกจากปากมัน เออ ตั๋วข้าเจ้าบ่าเดี่ยวนี้บ่งามไปละ เป๋นฮูโหว่ไปละ เป๋นฮูโหว่ไปละ ทันใดนั้นก็มีละอ่อนสองคนก็ก่ำลังลู่ข้าเจ้าน่ะเมาะ เออ เอ้ย ความงัวบ่ตันหาย ความควายมาละ นกลู่ยังบ่เตื้อ คนลู่แถม เฮ้ย เสียงละอ่อนคนนึ่งบอกว่า ขอหื้อฮาเต๊อะ เปื้อน ฮาจะเอาไปหื้อน้องฮา เฮ้ย ไปได้ยะใด ฮาก็จ้วยยิงนกนะโว้ย ฮาก็จ้วยยิงนกเหรอ ฉะนั้น ยะใดเอามาแบ่งกั๋นบ่ ทีนี้ก็มีหัวโจก แน่ มีละอ่อนหัวโจกคนนึ่งก็บอกว่า เอาหื้อเดชไปเต๊อะ ชัย เอาหื้อเดชไป ไอ้เดชมันจะได้เอาไปหื้อน้องมัน พอละอ่อนคนนี้อู้จบลงก็ ละอ่อนตี้จื้อเดชก็ได้ข้าเจ้าไป ขอบใจ๋นักๆ เน่อ ไอ้ก้องเน่อ แล้วก็เดชก็เอาข้าเจ้าไป ไปเถิงก็ แม่ ผมมาแล้ว ผมได้เตี่ยวมาหื้อน้อง นี่ โอ้ ได้เตี่ยวมาหื้อน้องแดงกาลูก โอ้ ก็เดี๋ยวแม่จะหยิบหื้อเน่อ แม่ของเดชก็เอาข้าเจ้า เอาผ้าอื่นๆ มาหยิบ มาปะ มาหนาบข้าเจ้า โอ้ คุณผู้ฟัง มันบ่ใจ้เนื้อหนังของข้าเจ้าแต๊นี่ เอาผ้าอะหยังก็บ่ฮู้มาหนาบ แต่ก็ปอดีหน่อย มันบ่เป๋นฮูโหว่หน่อย ทีนี้น้องแดงก็ใส่ข้าเจ้า น้องแดงก็นุ่งข้าเจ้า ฮู้สึกว่าน้องแดงจะชอบ แต่มันบ่เต้าอั้นนะ คุณผู้ฟังเหย ว่า มีแถมละ คุณผู้ฟัง คุณผู้อ่าน มีอยู่วันนึ่ง แม่ก็บ่อยู่ เดชก็บ่อยู่ น้องแดงเกิดโมโห เกิดงอแงขึ้นมา เกิดโมโหหิวขึ้นมา ก็เลยค้นก๋องผ้า แล้วก็เปียข้าเจ้าโยนลงหน้าต่าง ซ้ำว่าตี้บ้านของเดช ซ้ำไปหน้าบ้านนั้นน่ะ ซ้ำเป๋นคลองน้ำเน่า น้องแดงโยนข้าเจ้า โจ่งข้าเจ้าลงน้ำเน่า ว้า คุณผู้ฟัง คุณผู้อ่านเอ๋ย ข้าเจ้าแสนจะโอสู เหม็นน้ำ ข้าเจ้าเหม็นน้ำเน่า จ้วยน้อย ผ้าขี้ริ้ว ข้าเจ้าก็ลอยอยู่ตี้น้ำเน่าหั้นน่ะ ลอยไปลอยมา ข้าเจ้าก็ภาวนา ขอหื้อมีเปิ้นมาเก็บข้าเจ้ากำเต๊อะ เทศบาลน่ะหยังก็ได้ มาเก็บข้าเจ้ากำเต๊อะ แต่แล้วแต่อย่านะ คุณผู้ฟังเอ๋ย เดือนป๋าย ข้าเจ้าอยู่ในน้ำคลองน้ำเน่า อุ้ย บ่มีใผมาจ้วยข้าเจ้าเลย จ๋นเถิงวันนึ่ง มีละอ่อนผอมๆ ก็มาเก็บเอาขยะต่างๆ แล้วก็ในจ๋ำนวนนั้นก็เอาข้าเจ้าไปตวย ข้าเจ้าก็ยังแควนน้อย แม่ก็บอกว่า เออ แม่เนี่ย จะเอาไป เตี่ยวผืนนี้บ่ต้องไปขายเน่อ แม่จะเอาไว้เจ็ดบ้านเจ็ดเฮือน โอ้ย คุณผู้ฟังเอ๋ย ลันทดก็ จากเตี่ยวดีๆ ก๋ายเป๋นผ้าขี้ริ้วไว้เจ็ดบ้านเจ็ดเฮือน แถมบ่เมินนั้นป้อแม่ของปิ่นนั้นก็ได้ย้ายครอบครัวไปอยู่ตี้คฤหาสน์เศรษฐีแห่งนึ่ง แล้วก็เอาข้าเจ้าเนี่ยไปไว้เจ็ดโต๊ะพ่อง เจ็ดเครื่องประดับ เพชรพลอยอย่างต่างๆ ตั้งแต่นั้นเป๋นต้นมา ชีวิตของข้าเจ้าก็เลยก๋ายเป๋นผ้าขี้ริ้ว อยู่ทั่วทุกวันนี้ คุณผู้ฟัง คุณผู้อ่านตี้เคารพขา รันทดก่อ ชีวิตข้าเจ้าบ่ซบก่อ ถ้าว่าข้าเจ้าอู้บ่ม่วนอย่างใด ข้าเจ้าขออภัยตวยเน่อเจ้าเน่อ ข้าเจ้าบ่ได้ตั้งใจ๋ แต่เอามาเล่าเถิงประสบก๋ารณ์ของข้าเจ้าเอง คุณผู้ฟังฟังแล้วพิจารณาเอาเน่อ ข้าเจ้าขอจบเรื่องเล่าของข้าเจ้าไว้เพียงเต้าอี้ สวัสดีเจ้า คุณผู้ฟัง ญาติโยมตี้ได้ฟัง เป๋นจาใดพ่องแห ชีวิตรันทดเนาะ รันทด ชีวิตรันทดก็อันนาฬิกาน่ะ เออ เนาะ ชีวิตเหมือนลอยกระทง ไปเรื่อยๆ ไปเรื่อยๆ เนาะ รันทดก็เหมือนนาฬิกา เออ อันวิ่งไปโตย ทดเวลาไปโตย เออ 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 ครับ โอ้ ลูกผู้หญิงเนาะ เออ เนี่ยกะ ลูกผู้หญิง โอ้โห หันหน่วยอะ ผ้าขี้ริ้ว ไปฮับแม่บุญมา ในค่ำคืนนี้อาตมาภาพขออนุญาตก่อนเน่อ เนื่องด้วยวันพูกวันพระวันศีลเนาะ วันพูก โอ้ แต่ละ ครับ เจ้า ก็ขอขอบคุณ ครับ ท่านอาจารย์วิศวัตรด้วยนะครับ วันคล้ายวันเกิด ขอหื้อสมบูรณ์แข็งแรงนะครับ อายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัตินะครับ ขอบคุณท่านอาจารย์สมัครครับผม ครับผม ขอบคุณโยมปี้พิสมัย เจ้า ขอบคุณอาจารย์อารักษ์ด้วยนะเจ้า ตี้ ครับ อยู่ให้สบายก็ยังมาช่วยตลอดเนาะ ขอบคุณลุงหนุ่ยเน่อ ครับ ครับผม ครับ ครับ อาจารย์เลยครับ เจเจตวยเน่อ เจเจ เห็นละ ได้หลับแล้วนี่ เห็นละ ไปเลย ก็นอนละ อนุโมทนากับศรัทธาญาติโยมตี้ฟังรายการนี้ด้วยดีเสมอมา ผิดพลาดประการใด ขอสุมาอภัยเน่อ ด้านเสียงก็ยังแบบบ่เต็มร้อยเตื้อเนาะ จะใดก็ ครับ เข้าใจ๋ว่า วันเสาร์อาตมาก็ติดงาน เปิ้นจะมาถวาย เปิ้นจะมาทอดผ้าป่า วันเสาร์ก็จะมีก๋านสมโภชองค์ผ้าป่าตวย แล้วก็คงจะ มันจะดึกเกินไป อาจจะนะก็วันอาทิตย์เนาะ อาทิตย์หน้าค่อยปะกั๋นดีๆ กำนึ่ง ครับ วันนี้ ครับ ขอท่านตังหลายอยู่ดีมีสุขเหมือนกั๋นเน่อ อายุ วัณโณ สุขัง พลัง เจริญปอน สาธุ สาธุครับ เจเจหลับหรือยัง หลับแล้ว ไม่มีเสียงตอบรับ ไอ้หนุ่ยก็วางเนาะ วางแล้วก็เดี๋ยวหื้ออันอาจารย์ไปฮับใหม่ อาจารย์สมัครไปฮับใหม่ แล้วก็อาจารย์สมัครไปฮับแม่บุญตวยเนาะ มันเหลือ เจ้า ไหว้สาเจ้า เจ้า แล้วก็ไปฮับ วิทยุก่อน ปิดวิทยุ เจ้า เปลี่ยน ครับ ก็อยู่ว่า เออ ครับ ก่อนเด้อ วางไปแล้วเนาะ ครับ น้ำปานะ ครับ ครับ เจเจได้หลับอ่ะ หลับแล้วอะ หลับ ครับ ตี้หลับแล้วอะ ครับอะ ตอบข้อคอควายเสียงบ่มีหรอก คือตอบไปเลยไง ไม่ฟัง เดี๋ยวสะดุ้ง เดี๋ยวสะดุ้งตื่น ไม่ฟัง แล้วก็ไปละ เสียงก็สมบูรณ์ อ๋อ ตี้พรละ มาเจ้า พรละ หลายวันอยู่แหละ เออ หลายวันอยู่ จ้ะ ก็ไอแล้วก็เสียง อันนี้ก็โทรหาน้องนี่ค่อนข้างแย่ ไอป้อมได้หลับอะ เด้ นอน โอ้ แต่หรอก ถึงแต่เรื่องไอน่ะ ไอว่า เออ ขนาด โอ้ ฟังว่าต้องนั่งนะ แม่น ยังบ่ได้เลยอะ แม่น แต่ว่า โอ้ ดูละ เออ ตากฝนกับดอกนะ กะเพราดำดอกขยะ ใส่ดอกเตียน แกอู้หาวฟังให้หน่อย หยิบผูกดอกมันเรื่อง ครับ เห็นว่าซื้อดอกดาวเรืองมาเป๋นแผง มีตี้ดินเอาไว้ ครับ เดี๋ยวเอามาปลูกจ้ะ แม่น แต่ถ้า ปลูกไว้วัดนะก็ เรือง เป๋นดาวเรืองอย่าปังบ้านนอกหอยนะ ต้นมันเนี่ยสูง ก็ขายเป๋น แล้วดอกมันใหญ่เหรอ ดอกใหญ่ แต่ว่ามันจะต้องมี เปิ้นฮ้องว่าอะหยัง ไม้นี่ก็บ่อยู่นะ ต้องเชือกกั๋นเน่อ เชือก จะมันบ่อยู่อะ ต้นมันใหญ่ เขาจะต้องผูกเชือกขึ้นมาตังบนแหม ถ้ามันจะโค่นนะ ต้องมัดไว้ จะขายดีต๋อนพวกนี้เป๋นบ่ มันตั้งใจ๋นักเลยอะ ก็ กับวันไม้ดอกไม้ประดับอะ ธรรมดานี่ก็ได้กั๋น ถ้ามีงานหยังต้องขายดี ถ้างานนี่บ่จ๋ำเป๋นเนี่ยนะ งานศพงานหยังนี่ ใบยางน่ะก็ขายดีอะ เนาะ ใบยาง ใบยางตี้มัน อ้อย เดี๋ยวปลูกไว้หลังนะ หลังกำปัน 1,500 เนี่ย 500 ห้อง อันนั้นเปิ้นขายเป๋นใบเนาะ ขายเป๋นใบเจ้า ขายเป๋นใบเนาะ ใบใหญ่ใบน้อยเนาะ เจ้า มันคนละราคากั๋น ใบใหญ่ก็ราคา ใบน้อยก็ราคา 10 ใบ บางคนก็ชอบขนาดก๋างแหม ใหญ่แหม ใหญ่มันก็บ่ค่อยงามเนาะ ใหญ่แล้วไปเถอะ เถอะเนาะ เจ้า มันพอดี พอดี 10 ใบก็มัดเป๋นมัดเดียวกั๋น 10 ใบ มัดเป๋นมัดแม่ อันเดียวอันได้สตางค์ก็นักเงินนั่นแหละ ปลูกบ่นักก็ได้นะเนาะ แต่ต้นมันใหญ่แล้วเดียวอะ ต้นมันใหญ่ ใบมันก็นักอะค่ะ ต้นมันใหญ่แล้วทีนี้ ถ้ามันสูงขนาดน่ะ เขาทำแต่งหลัวอะไรยังได้เลยแม่ ใหญ่สูงขนาดอันเดียว เออ สูง ต๋อนนั้นก็เงยไป ต๋อนนั้นมันยังต่ำ มันบ่สูงเต้าใดเต้านี้ ตั้งแต่มาล่าสุดนี่เดือนนี้ เมษาเนาะ เมษานี่ก็สูงกะ ปลูกมาหลายปี๋แล้วนี่ เนาะ หัว ป้นหัว ป้นหัวไปหน่อย เจ้า นี่ต้องเหลือก็มีแหม เหลือ เหลือ อ๋อ หันตี้เดียวน่ะ ได้ไปเอาข้างในปู๊น เจ้า ต้องเหลือก็มี ปู๊นละใบยาง นี่กรรมการมีหยังพ่อง จะสมัครมีเตรียมไว้ก่อ เจ้า ว่าใด เจ้า จะไปเอานั่นมาแล้วก็น้ำปานะ น้ำปานะ อย่าเอามือ เต๊าแอวปอเปิ้นทำงาน อย่าหาญปากสวก อย่าอวดตั๋วดี อย่าไปคุยเจ้าหมู่ อย่าอยู่บ่ดาย คือบอกเปิ้นบ่ดาย ยึดเต้าแอ้ง ใจ๊เปิ้นกะ อย่าเอามือเต๊าแอวเปิ้น อย่าเอามือเต๊าแอวผอเปิ้นทำงาน อย่าหาญปากสวก อย่าอวดตั๋วดี อย่าไปคุยเจ้าหมู่ อย่าอยู่บ่ดาย มันมีหลายข้อหลายอัน เป็นการที่ไม่สมควรอย่างยิ่ง หากว่าเราไปยืนเต๊าเอวดูคนอื่นเขาเยียะการ โดยที่เราไม่ยอมทำ และอย่าได้ฮนงแก่กล้า สามหาว พูดโดยไม่มีความเกรงใจผู้อื่น อย่าได้อวดความเก่งกล้าของตนหรือพูดยกย่องตนเองให้คนอื่นฟัง เพราะทำให้เขาหมั่นไส้ อย่าได้ยุยงให้คนอื่นเขาทะเลาะกัน เพื่อผลประโยชน์ของตนเอง และอย่าอยู่นิ่งโดยไม่ทำอะไร อย่างน้อยนั่งคิดหาเลขเด็ดก็ยังดีว่ะ เออ เห็นปะ ค่ะ มือเต๊าแอ้งยืนผ่อเปิ้นเนี่ย นั่นแหละ เปิ้นเนี่ย แบบเนี้ย ลุบๆ อย่างเนี้ย เออ กำโทรศัพท์แหละเนาะ มือเต๊าแอ้งเนี่ย ตี้จ้วยเปิ้นก็บ่จ้วย ยืนผ่อเปิ้นบ่ได้ ครับ ปู๊น เดี๋ยวตังเซาะ ตังโต๊ะร้านอาหาร โต๊ะอาหารปู๊นล่ะเนาะ โอ้ นั่น ได้ นั่นบ่เกยหัน นี่บ่เกยหัน บ่ผ่อเนาะ ร่ำแร่มกิ๋นเปิ้นแล้วเนาะ ผักชีโรยหน้า อ่ะ ผักชีโรยหน้า บ่ฮู้ว่าเปิ้นจะมาแล้วเหรอ ฟัง แล้วก็ รัก โทรมาเบอร์ 065-473-6338 อันนั้นจะ แบตจะหมดละ นี่หมดละ เปลี่ยนเบอร์ใหม่ เปลี่ยนละ หมากับหัว แมวกับหัวป๋า หมากับหนูปุ๊ก ก็สุดเสี้ยงอันของลำ แมวกับหัวป๋า หมากับหนูปุ๊ก ก็สุดเสี้ยงอันของลำ ตะกี้ดังหยังอ่ะ เอาใหม่ เอาใหม่ เอาใหม่เล่า เจ้าสมา เจ้า นั่นแหละบ่ แมวกับหัวป๋า หมากับหนูปุ๊ก ก็สุดเสี้ยงอั้นของลำ แมวกับหัวป๋า สุนัขกับหนูปุ๊ก เป็นของคู่กัน มันเป็นความหมายว่าเป็นของที่เกิดมาคู่กัน เป็นสิ่งที่เปรียบเอาไว้ เปรียบเทียบกับสิ่งที่เราเห็นว่าสิ่งนั้นๆ ควรที่จะเป็นของคู่กันนั่นเอง แมวกับป๋า หมากับหนู แมวกับหัวป๋า ดึงหันดึงบ่ได้อะ สดหัวก็แล้วเนาะ ไปเหลือว่ะ ครับ ใส่จ๋นเกลี้ยงแก๊สอะ แล้วหนูปุ๊กนี่มันยังเอาถูเหรอ มันหล่น หล่นไหลเลยแหละ มันหันหนูปุ๊กอะ ครับ กำลังหนูหล่นเล่นไปเล่นมาว่ะ เอาหงนะ เนาะ ไป โอ้ นั่นก็อย่าแมวไอ้หนุ่ย หยัง ชอบเอาหงส์ ได้นกก็หงส์ได้หยัง เออ หงส์เล่นเนี่ยก่อนกั๋นแล้วค่อยกิ๋นไง มาหงส์มันหล่นเนี่ย มันเล่น มันเล่นมากนี่ หงส์แล้วก็หล่นไง แล้วมันต๋ายแล้วมันมีจะกิ๋นบ่ ต๋ายก็บ่กิ๋นแม่ เออ มันบ่กิ๋น มันไปเล่น ถ้าเล่นไปได้ เล่นเปิ้นจนเนี่ย บ่กิ๋น เออ ไปทรมานเปิ้นเนี่ย ครับ ทำหงส์ไปหงส์มาเนาะ หงส์มันก็หล่น มันเล่นม่วนมันกะเนาะ ครับ แมวกับหัวป๋า หมากับหนู หมูปุ๊ก มันเป๋นกู้กั๋นแต๊ๆ เนาะ ครับ หมดหรือยัง กำนี้ เอาแหมกำใหม่กา อาจ๋ารย์สมัคร หมดละ เอากำใหม่กา ครับ หมาบ่เห่าบ่ดีเปียไม้ ละอ่อนบ่ไห้บ่ดีปั้นข้าวหนม หมาบ่เห่าบ่ดีเปียไม้ สุนัขอยู่ดีๆ อย่าได้ขว้างไม้เงื้อง่าใส่มัน ละอ่อนที่อยู่เฉยๆ ไม่ร้องกวนก็ไม่ต้องหาขนมมาให้ เป็นความหมายว่าคนเราควรจะอยู่เฉยๆ ไม่ควรไปหาเรื่องไร้สาระที่ไม่เกี่ยวข้องกับเรา ยุ่งยากหัวใจ เพราะนอกจากจะไม่ได้อะไรขึ้นมาแล้ว ก็จะได้รับความเดือดร้อนตามมาอีกด้วย เป๋นเรื่องของเฮาเนาะ เรื่องของเปิ้น หยัง 5 ทุ่ม 20 กว่านาทีแล้ว นี่ ต่อไปก็เจี๊ยกอะ เจ้า เอาสองสามกำก็พอละ กำหมดแล้ว ต่อไปก็เจี๊ย นะ เจี๊ย เจี๊ยแล้วก็หยัง อ้อ พ้องกั๋นเนาะ เจี๊ย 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 เจี๊ยนี่ก่อ น นึก เดี๋ยวก่อน นึกก่อนว่า อันวันก่อนไอ้หนุ่ยอู้ฟังตี้ว่า น้องไหมอู้ก่อนนี้เตอว่า อันหลานเปิ้นสั่งอันนั้นมา ไอ้ยาตี้ว่า เฮาก็เลยไปเอามันเหียอันเนาะ เอานักกว่าความท่าเยียะนะ อู้กับไอ้หนุ่ยเยียะนะ แต่เดี๋ยวไอ้หนุ่ยอู้ตอบว่า สมัยก่อน แกไปกิ๋นของหลานแก หลานเมาดูทีวี ไอ้หนุ่ยอู้ตอบอะ พิซซ่า ซื้อพิซซ่าอะ อ๋อ พิซซ่า พ่อแม่ซื้อพิซซ่าเมื่ออันน้อยกล่อง มันเมานอนบนเตียงอะ นอนโทรทัศน์อะ แล้วหมอ น้องหนุ่ยกิ๋นพิซซ่าไหมอะ เอาก็กิ๋นก้าเนาะ ไหน เนี่ย ไอ้อะ เมา เออ ออกการ์ตูนเนี่ย โดเรมอน นอนกำพิซซ่ากิ๋นเนี่ย เอาก็เมากิ๋นขึ้นมานะ กิ๋นบ่เสี้ยงอะ เออ กิ๋นบ่เสี้ยงหมด มันก็ไห้อะ น้อยมา มีสักอย่างหุยเต็มเตียง ว่า กิ๋น เพราะว่าต๋าเจ้าของเปิ้น แต่อันนี้เขาว่าเล่นบ่ได้ เดี๋ยวไอ้หนุ่ยอู้หื้อฟังอย่า ลำอย่า แต่มันไม่แตกอะ มันลำนะ แม่บุ๋ม แม่เคยกิ๋นอยู่นะ แบบกรอบๆ นั่นน่ะ แบบกรอบๆ กว่าลำ เออ บางๆ อะ เนี่ย เอาเมาเออ มากำ เอาคืนเนี่ย สีน้ำสั่งมา ใหญ่ละ มาเดินหมอตีกะ แล้วเขาก็อู้หื้อฟัง จริงมีไปเลอะแหละ วันนั้นมันยังกิ๋นบ่เสี้ยงด้วยซ้ำเลยเนาะ ถ้าหันมาจะฮ้องกิ๋นพิซซ่า อ่อนแล้วเหรอ ไม่ใหญ่แล้วเหรอ ก็เปิ้นหิว เปิ้นเดี๋ยวบ่ได้ไปฮ้องแหมบ่ เออ ได้มาบ่ได้เอาอีก น้อยเหรอ เดี๋ยวพวก ได้มาแต่มาซ่อนนะ ละ ล้อมแล่มไปหน้าบ่เตียงว่านะ ตึงฮ้องซ้ำเหรอ ฮ้องค่ะ มีก๋านฮ้องในวันนี้ป่ะ นี่ เอาไว้หลายผู้หรอ พ่อ ร้านบ้านเปิดมาดู ถ้าบ้านเปิดมาตานขนมมากิ๋น ระวังเลย ติดวิทย์วิทย์ละ จบ เคลียร์ จบ ขนมอ่อน นี่ก็มีอีกเรื่อง เดี๋ยวก่อนแม่ อัน แม่ว่าอันเห็ดไข่ห่านตี้ปู๊นมันกิโลเต้าไหร่อ๋อ โอ้โห มันเป๋นกิโลอะ มันเป๋น แตกเป๋นถุงไว้เลยอะ เกือบ บ่เป๋นกิโลเหมือนกั๋นนะ 180 บาท แต่มันเป๋นกิ่งมันนะ เออ บ่ใจ้ไข่มันนะ เออ น้องอันซื้อ มัน 135 บาท นี่ค่ะ ตี้จริงเปิ้นขาย 150 ก่อน 150 แล้วอันเจ้านี้เปิ้น แม่ไปซื้อเดิมเนี่ยเนาะ ซื้อเดิม ขนาดเห็ดถอบก็ไปซื้อ เปิ้นถึง 50 ไปสองเตื้อ แม่ก็จะดีนะเหรอ เจ้า เจ้าเดิมน่ะ คือเปิ้นมีเห็ดเนี่ย เปิ้นจะเอามาเนี่ย ซื้อมา 2 กิโล มาถึงบ้านน่ะ ก็มีคนแถวเนี่ย เปิ้นก็ใค่อยากเนาะ เลยขอซื้อสัก 1 กิโลได้ก่ออ่ะ เออ จะอันกิโลก็ ตั๋วตี้มาเที่ยวอยู่คนเดียวเนาะ ได้สักถ้วยก็ยังดีอะค่ะ แบ่งขายเปิ้น เกิ่งกิโลได้ถ้วยเนาะ เจ้า ตอนแรกว่าจะแบ่งเกิ่งแจ๋งเนาะ ตี้แม่ เพราะว่าออกเหลือสามคนตี้เอาอีกกิ๋นนี่นะ เออ แต่มีลูกน้องมา เออ ลูกน้องมา มาทั้งหมด เอา เออ ปอกิ๋น ข้าวนี่อะ แกงหมดเลยลุงแม่ หมดเลยจ้ะ มีคนมาเพิ่มเหรอ ปอกิ๋นอะ แล้วทีนี้จะเอามะม่วงมาหื้อ มันเป๋นมะม่วงงาแดงเนี่ยฮะ หวานดีเนาะ โอ้ มันแก่นยังใหญ่แต่ใหญ่ว่าเนี่ย ดิบกะ งาแดงยังบ่แก่นใหญ่ โอ้ ใจ้ 2 กิโล สีแดงๆ นั่นนะ มันลำ แม่ซื้อมากิ๋น มันลำ มันนั่น ตุ้ยๆ นะ มันเจ้ง นี่นะ เออ นี่มันเป๋นงอน ตังป๋ายมันงอนหั้นนะ เออ อันแม่นน่ะ เพราะจื้อเปิ้นมีหยังฮู้ บ่ใจ้งา จื้อเปิ้นมีนะ เออ อันนี้มันเป๋นม่วงงาแดงนี่นี่ แก่นใหญ่ๆ ไอ้ โอ้ ตะโกนมันงอนก็งอก 2 กิโลปุ้น โต ป่าเออ ลูกน้องเอามาลาดตังในมันเป๋นแบนเนี่ยนะ แก่นมัน ป่วยมันน่ะ ตังในมันน่ะ แก่นมันน่ะ แก่นมัน แปบๆ แปบๆ แม่นน่ะ ม่วงงา จี้มันหนาเนาะ ม่วง โอ้ ม่วงงาแดง ได้ยินว่าน่ะ จี้มันหนา มันบอกว่าข้าวกิ๋นบ้านก็จะมาหมด เดี๋ยวมาหื้อตายายเนี่ย ประเภทมันหลายหรอก เอา โรงเรียน เนี่ย เรียน ครับ ตี้สายเปิ้นหื้ออะหยัง หัวอะหยังก็ ไปไหนได้ ไปหน่อย ครับ คนตี้ฝากเอาหื้อเปิ้นจื้อม่วงหยังก่อ ม่วงยาวๆ อะ ก้นแดงๆ อะ ยาวมาดีนะครับ จื้อเปิ้นนะ มะม่วง เปิ้นบอก หยังก็บ่ฮู้ หงส์หันนะ หงส์หันมันแดงๆ น่ะ ออกม่วงๆ อะ มันยาวยังม่วงงานะแม่บุญ แต่มัน เจ้าม่วงงานะ เออ ครับ เออ ใหญ่เน่อ ใหญ่น้อย แก่นใหญ่แม่นละ ครับ แก่นใหญ่ แล้วในมัน แก่นมันแป๊บ มันออกเป๋นสีม่วงๆ ไอ้หนุ่ย แม่นละ ครับ แม่นละ แม่นละ เออ มันออกสีม่วง ครับ สุกมันก็หอมกั๋นนะ หวานเหมือนกั๋น เออ ล ำ ครับ ลำ หนามัน เนื้อมันนัก เนื้อมันหนา เนื้อมันนัก ลำมันเน่อ ครับ เมืองฝางนั่นล่ะ เมืองผม ส้มอมหวานอะ ส้มอมหวาน เนื้อมันบ่เละ เปิ้นสองเฒ่าลูกเมืองฝางมา ลูกน้องเอามาสองแก่น เอา เออ ใหญ่ อย่างม่วงงานี่ ใหญ่ ละ ใหญ่ แก่นน่ะมีอยู่ 2 กิโล เออ ประมาณน่ะ เออ ก็เลยเฮ็ดแก่หมดเลยอะ ไอ้หยอ เจ้า ต๋าสองแก่น แก่นนึ่งหรี่ แก่นนึ่งแจ้ง เออ ตะวันกับเดือนน่ะ แจ้งน่ะก็คือตะวัน เออ เดี๋ยวก่อน เดี๋ยวก่อน มาตาเตื้อ มันมาสูดเตื้อ คือเน่อ คือ มันก็แก่นต๋า โอ้โห กะ แล้วก็มีอัน อะหยังอะ 30 อัน 30 วัน 30 นั่นน่ะ เขี้ยว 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 มันมี เขี้ยว 12 มันมี 12 ปาก อันนั้นก็ปี๋ เออ เขี้ยวสาม เขี้ยวสามเต๋มปาก 34 มี 12 ปาก วันเดือนปี๋น่ะ โอ้ย แต่ อันนี้ยังตั้งกำถามบ่ถูกจ้ะ เออ ฮะ เออ กำถามตั้งบ่ถูก เปิ้น อันนี้ของตุ๊ลุงทองนะ เออ ได้ยินละ กำถามบ่ถูกอะ ผมจะตั้งกำถามอีก กำถามมันก็ยาวเหมือนกั๋นนะ ฟังมานี่แสดงว่าฟังมาบ่จบ ฟังมาแบบกระท่อนกระแท่น ได้แก่ต๋าสองแก่นบ่หยอกละ หยอกแล้ว ขึ้นหัวข้อมาก็ฮู้ละ ต๋ามสมัครคนถามเลย อะหยัง อ๋อ ต๋ามสมัคร ฮะ อะหยัง อ๋อ บิณฑบาตกา โอ้ ไปบิณฑบาตอย่างบ่าเดี่ยว มันตี 5 เตื้อ ถามปัญหา ถามปัญหา อะหยัง อ๋อ เดี๋ยวหาบาตรก่อน หลับอะ หลับตื่นเหรอ 4 โมงแลงอะ เดี๋ยวกุมบาตรอะ นอนตื่นสาย ลุงหนุ่ยเอาตั๋ว เขาเรียกว่าตั๋วหยัง ตั๋วแง่งๆ อะ สะดิง อะหยังแง่งๆ ฮะ สะดิง หรือว่าสะดึง หรือว่าสะ ระฆัง คล้ายๆ ระฆังอะ คล้ายๆ ระฆังอะ กระดิ่งตี้เปิ้นเอาติดคอ คอแมว คอหมา คอควาย ต่อยแล้วมันจะดังงัง กระดิ่ง น่าจะกระดิ่ง มันเป๋นแผ่น อ๋อ มันเป๋นแผ่นเหล็กบ่ กังสดาลหรืออะหยัง เออ นั่นแหละ ตี๋แล้วมันดังกังวานไก๋เลยนะ ไม่รู้บางวัดเขาทำงั้นอะ เขาเตือนอะ เออ ตุ๊เจ้าจะมาเด้อ เตรียมเด้อ อ๋อ นั่นแหละ เออ นั่นแหละ นั่นแหละ เนี่ยเขาโบกเลยนะ แล้วมันมีตี้ตี๋ก่อ เออ เออ แป๊บๆ เนี่ยเขาโบกนะ มันบ่ใจ้ซื่อนะ มันโก๋ง มันมีอันน้อยอันใหญ่เนาะ ถ้าอันใหญ่คนหามเดียวกั๋นสองคน แล้วก็นำหน้า ถ้าอันน้อยต๋ามคนเดียว เออ นำหน้า นำหน้าก่อนแล้วไปตี๋ เออ แล้วก็ดังเก้ง กังสดาล กังสดาลกะ กังสดาลกะ ผมเกยหันตี้อันดอยเกล็ดอะ หัน เกยหันเหมือนกั๋น โยมกำเหรอ กำนั้นแน่ แล้วก็ไปเถิงเปิ้นบอกสัญญาณหื้อฮู้ว่าตู้จะมาแล้วเองเนาะ ครับ มาละ แล้วเปื้อนแน่เหรอ หน้าบ้านไม่หมดละ ไปรอใส่บาตร อะหยังอ่ะ ลูกมันตุ๊กตู่ มีหางหนูน้อยเดียว อะหยังอ่ะ ลูกมัน ลูกมันตุ๊กตู่ ตุ๊กตู่ มีหางหนูอยู่น้อยเดียว น้อยเดียว ตุ๊กตู่อย่างไรนะ มันเป๋นสัตว์กา เป๋นผลไม้ เป๋นผลไม้ เป๋นต้นมัน มีหางตวย มันเป๋นต้นมันอะ เอ๊ะ อย่างใดเนาะ รูปร่างอย่างใดอะ ต้นใหญ่ต้นน้อย ต้นใหญ่อยู่ เข้าเอว ต้นมะเอวบ่ได้ อ๋อ ต้นมะนาว ต้นไม้ ต้นมะนาว ต้นมันอะใหญ่เท่าเอว อ๋อ เนาะ ใหญ่เต้าเอว ก็จะใหญ่ ต้นมะนาว จ้ะ ต้นมะนาว มะนาวก็บ่ใจ้ก่ะ อันนั้นมะนาวมันเป๋นพุ่ม มันมีหาง อันนี้มีหางน้อยว่ะ อะหยังอะ ชมพู่ก่อ ยัง อ่ะ ท่านสมัคร ชมพู่ไม่ใช่เหรอ ยัง ยังเหรอ ชมพู่มันน่าใช่ เพราะว่า บางลูกมันก็บ่ใจ้มีหาง อีก อีกหนุ่ม ยัง ต้นใหญ่ ต้นใหญ่เท่าเอว ต้นใหญ่เต้าเอวปุ้นแหละ มะละกอ ยัง มันจะหมุนไม้อย่างมีหางอะ หาง ผลไม้มีหาง มะเงาะ บ่ใจ้ เงาะมีขนเนาะ เอ๊ะ ลูกใหญ่ลูกเล็กอะ มะเฟือง ยัง แก่นมันใหญ่ก่อ แก่นมันใหญ่ก่อ ลูก น้อยหน่า เต้าหัวน่ะ ฮะ ลูกเต้าหัว ลูกเต้าหัว บ่าป๊าวเหรอ เจ้า เข้าเก๊าบ่าป๊าว เก๊าบ่าป๊าว บ่าป๊าวมาแก่นเต้าหัวได้กั๋นแล้วเนาะ เออ เต้าใส่หัวก็หลับเสีย เออ หางก็เราหางยังหนูล่ะ เออ เป๋นหยังแหม เออ ใค่หัววะ อะหยังอ้อ บนก็เป๋นผ้า ลุ่มก็เป๋นผ้า เหลือใต้หล้าลอดปื๊น ลิ้น เออ อย่างเป๋นของใจ๊ ตี้ เป๋นของใจ๊ ตี้เฮาได้นุ่งผ้าทุกวันน่ะ อ๋อ จักร ตี้ทอผ้ากะ เจ้า จักร ทอ เครื่องทอผ้า ทอหูก เออ ทอหูกอะ ทอหูกมันน่ะ มันมีผ้า เพราะฉะนั้น แต่เปิ้นใจ๊อะหยังอะ ล่อนไปล่อนมา ล่อนไปล่อนมา เปิ้นฮ้องอะหยังมัน ลิ้นมันกะ ติ่งมันน่ะ บ่ฮ้องเนาะ ติ๋ง อ้าว บ่ฮู้น่ะ เปิ้นฮ้องหยังก็บ่ฮู้ ลิ้น ตี้ว่าลอดไปลอดมาน่ะ เออ ตี้มันลอดออกเส้นด้ายไปน่ะ ยอกแยก ยอกแยก เออ ลอดไปลอดมา แล้วก็ตี๋นก็ยกขึ้นยกลงเนาะ ครับ ฮ้อง เอ๊ะ ดิ่ง ควักได้ ควักได้ แต่ว่า เออ ต่อไป คำถามต่อไปเลย กี่โมงละ 47 45 ไปไหน ไปไหนกั๋น หลับหมดแล้วก้า ใผ หลับไปไหน จาวบ้าน อ๋อ จาวบ้าน เปิ้นมาถามกั๋น ยังบ่เงียบปิ้ง เครือเขาขน พาดหลังอ้นอ้น พาแล่น พาดหลังแอ่นแอ่น พาไป พาดหลังแอ่นแอ่น เครือเขาขน วงเล็บ เถาวัลย์ พาดหลังอ้นอ้น พาแล่น พาดหลังแอ่นแอ่น แอ่นแอ่น พาไป เครือก่ะ เป๋นเครืออี้ เจ้า เครือเขา เครือไม้ เครือเถา เครือไม้ เครืออะหยัง แต่มัน ความจริงมันบ่เป๋นเครือนะ เรื่องของใจ๊นะ เกี่ยวกับผ้า อ๋อ เกี่ยวกับผ้า จักเย็บผ้าก่ะ ยัง แบบโบราณ ยัง แบบโบราณ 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 เข็มเย็บผ้า เข็มเย็บผ้า ยัง ต่อหู สอยผ้า ปะผ้า สอยผ้า เออ อย่างหา มันเป๋นแบบโบราณ แบบโบราณเปิ้นใจ๊เย็บผ้า เปิ้นเอาหยังเย็บปอ มือเนี่ยก่ะเนาะ กับเข็มอะเนาะ ครับ กับด้าย ด้นเอา ปั่นฝ้าย เครื่องปั่นฝ้าย เจ้า ปั่นฝ้ายแบบ เป๋นจาใด ปั่นฝ้าย เครือเขาขน พาดหลังอ้นอ้น พาแล่น พาดหลังแอ่นแอ่น พาไป มันติด อ๋อ มันติด ปั่น ตั๋วหมุนกา หรือว่ามันติดจาใด มัน นี่ว่าปั่น มันเป๋นฝ้าย สองอัน สองอันหนีบมันเนาะ เอาอยู่เข้า ด้ายเข้าไป เออ ฝ้ายอะ ฝ้ายมันเป๋นก้อนเนาะ มันก็อยู่เข้าไป แล้วก็ปั่นนี่นะ หมุน หมุน หมุนมัน แล้วก็เม็ดมันก็ตกตางหลัง แล้วก็ฝ้ายมันก็ไปตางหน้าไง เครื่องปั่นฝ้ายอะ ก็เคยหันอยู่ ว่า เออ ต๋ำฝ้าย เคยหัน อุ๊ย คนนึ่งเปิ้นเนี่ย นั่นแหละ คนเฒ่าเนาะ เออ คือนั่งปั่น เมื่อวาน ต๋ำ นั่งปั่น ต๋ำฝ้ายใส่ตางหลัง เนี่ยไปจ้างกะหาเนาะ เนี่ยยังเปิ้นแทบได้ เออ มันเฮาบ่เกยหันตวย เดี๋ยวเนี่ย เริ่มมีแล้วก่ะ แต่ก่อน แต่มันก็เป๋นของโบราณไปแล้วอะ เออ อยู่เนาะ แม่น โอ้ โอ้ เตื้อนะ หิ้วปิ๋วตักมัดเฮาก็มีนะ เออ ตี๋ นี่นะ นี่ หีบเอาเม็ดออกปอ เอาไปใส่ในก๋วย ตี๋มันฟองแหมเนาะ เนาะ เอาไม้เหี่ยวๆ อีก ตี๋ปุบ ปุบ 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 มันก็ขึ้นฟองออก ก็ยัดสาลี ยัดผ้านวม ยัดหมอนอีก ไหมละอ่อนละ เออ อ้าว มียัง เอา เปลี่ยนกั๋นถามมั่ง ไอ้หนุ่ยเหรอ มีก่อลุง สามอะไรยิ่งใหญ่ ฮะ เลข 3 อย่างยิ่งใหญ่ที่สุด เลข 3 ครับ เลข 3 ขนม บ่ใจ้ พัดลม เลข 3 บ่ใจ้ อันนี้ยิ่งใหญ่ 3 นี่นะ 3 วันถูกเหรอ ตาย เอ 3 อะหยังวะ 3 อะไร ยิ่งใหญ่ 3 วันดี 4 วันไข้ ได้ สามกษัตริย์ใจ้กะ ได้ โอ้ แปะน่ะ พระเจ้าสามองค์ ใจ้หมด เอ๊ะ มันเป๋นหยังอ่ะ มันเป๋นหยังพ่อง ลักษณะเป๋นอย่างใดอ่ะ สามพี่น้อง ใช่ อยู่ในวัดอะ อยู่ในวัดนะ อยู่ในวัด อ๋อ สามอันน่ะ หยังก็ สามแก้วตังสามอะ ครับ มันมีสามเหลี่ยมอ๋อ สามแก้วตังสามอะ เออ เก่ง เก่ง ลุงเก่ง ฮะ เออ หยังอ่ะ ลองถามไอ้หนุ่ยอะ หยัง ว่าเปิ้นใส่ขันแก้วตังสาม เปิ้นว่าอะไร โอ้ นี่บ่เกย นี่ยอมฮับเลย บ่เกย เปิ้นมีกำเปิ้นน่ะ บ่เกยหันเลยนะ ว่าเป๋นใหญ่ฮู้ เอ๊ะ แก้เหรอ ครับ แก้ตอบ แก้วสามนี่บ่เกย เปิ้นบ่เกยหันจักกำเลยเหรอ แม่ตอบเปื้อหื้อหนุ่ยฟังเหีย ไอ้บุญ เออ ได้ยินละ ครับ เจ้า เออ เปิ้นใส่ไหนแม่ บ่ได้ เออ หมู่นี่ยอมฮับเลย บ่เกยหัน จ้ะ เปิ้นมีขันนั่นน่ะ เปิ้นเป๋นสามเหลี่ยมอะ มันจะสูงกว่าเปิ้นอยู่ในหั้นน่ะ อ๋อ นะ ในโบสถ์นะ ในโบสถ์ ในศาลา มีความว่าอะไร ในวิหาร เออ บ่ใจ้ น้องถามแม่ว่า กำ กำมันนะ ตี้เปิ้นใส่ขันแก้วตังสามเปิ้นว่าอะไร เออ แม่บ่ได้ท่องจ๋ำ เออ วันนั้นเขียนไว้ตรงนี้แล้วมันไปตางไหนแล้วบ่ อะระหัง ปัจจตัง ยัตถิทัง ว่าไงเหรอ อะระหัง ปัจจตัง อะระหัง ปัจจตัง อธิทัง อะระหัง ปัจจตัง ยัตถิทัง อันนี้ตุ๊ลุงทองน่ะสอนนะ อธิทัง วานัง นะมามิหัง อย่าง ใจ้ ตอนสุดท้ายนี่มันใจ้เหรอ ใจ้เจ้า ว้าว มันมีสามแจ่ง เขาจะใส่แจ่งใดก่อนก็ได้ อะระหัง ปัจจตัง อธิทัง ยัตถิทัง ถามอาจ๋ารย์สมัครเนี่ยว่าแม่นก่อ ถูก ว่าคำเดียวเนาะ ใจ้ใหญ่ มันมีสาม สามแจ่ง เส้นแรกมันว่าอะระหัง อันที่สอง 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 ปัจจตัง ปัจจตัง อันที่สาม อธิทัง มันมีสามอัน อะระหัง ปัจจตัง ยัตถิทัง สามกำ ใส่ขันแก้วตังสาม เจ้า บ่เกยหัน บ่เกยหัน ก็นึกขึ้นไปบนวิหารกะ อู้เรื่องขันแก้วตังสาม เฮาก็เลยเอาขันแก้วตังสามแล้วมาถาม เอ้า นี่ยอมฮับเลยอะ เออ ก็นี่ไปเอาขึ้นบนวิหารพอกั๋นในวัด มันก็มีวัดฝายหิน เปิ้น นี่ เปิ้น วัดอะ มันเรื่องเหมือนเปิ้นนะ ตี้เปิ้นใส่เนี่ย มันเป๋นสามเหลี่ยม สูงเอาแม่ เออ สูงหน่อย ดอก ดอกเปิ้นตึงใส่สามมุม มันตึงเป๋นสามมุม เออ มันจะใส่มุมใดก่อนก็ได้ มุมใดก็ได้ ใส่มุมใดก่อนก็ได้ เออ มุมแรกตี้เฮาใส่ เฮาจะท่อง นี่ยอมเฮาแหละ บ่เกยหัน บ่เกยหันอีก โอ้ นี่ก็ได้ยินก็ฮู้นั่นน่ะ แก้วตังสาม แก้วตังสาม ก็นึกว่าสวยดอกซุปเปอร์วางในพานนั่นนี่ ว่าไปเลย ใจ้เนาะ บ่ใจ้ ต้องเป๋นคนเฒ่าน้อย ใจ้หรอ นี่ยอมฮับเลย หมู่ได้ยินก็ฮู้นั่นน่ะ ว่าสมัยตุ๊ลุงทอง ตุ๊ลุงทองมรณภาพไปกี่ปี๋ เกิด พ.ศ. 10 กว่าปี๋แล้วเดี๋ยวนี้ ผมเข้าใจ๋ว่ามันมีสวยอะ มีสวยดอกสามสี่อันยองอะไรอะ บ่ใจ้ไง มันมีบางคนก็เปิ้นก็แป๋งสวย แป๋งไป เออ เออ แม่น บางคนก็แป๋ง แป๋งสวย แล้วก็แป๋งสวยน้อยๆ อะจ้ะ มันง่ายเนาะ มันก็ไปกำเป๋นอันนี้ ใส่กับอันกับอัน กับอัน ข้าวตอกด้วยเหรอ สุดท้ายใส่ข้าวตอก มันลายเลย สวย แล้ว สวยอะ แล้ว อันนี้ใส่ แล้วของดีอะเนาะ เป๋นชุด เป๋นชุด เป๋นชุดสามแจ่ง มีดอก มีธูป เตียน เปิ้นอยู่ในวิหารนะแม่ อยู่ในวิหารหน้าพระเจ้า อ๋อ หน้าพระเจ้าองค์ใหญ่ๆ อะ เออ เดี๋ยวเอา มาแล้วก่ะ ทุกคน เอาเวลา แต่คืนน่ะ แม่หนุ่ย เออ แม่หนุ่ย เออ แม่บุญ ขึ้นเสียงสูง สูง แม่หนุ่ย แม่หนุ่ยไปบ่ได้ ไปบ่ได้ ต้องลงเสียงต่ำๆ ต้องเอาลงเสียงต่ำ เออ น้องกึ๊ดว่าน้องจะฟังสองคนนี่ฮ้องเพลง เอาเข้า เข้า บ่ไหวแล้ว เออ เสียงสูงกับเสียงต่ำอะ มันไปขึ้นสูง เวลามัน เวลาเสียงขึ้นมันจะบ่ได้ เอาละเจ้า สำหรับวันนี้ต้องขอบคุณพระอาจารย์พระครูสมุวิศวัตร วรกิจโจ ผู้อำนวยการสถานี ผู้ควบคุมเสียงและเพลง คุณผู้ฟังได้ฟังด้วย ขอบคุณพระอาจารย์สมัคร ญาณสีโลนะเจ้า ตี้มาจ้วย ครับ เสียงก็ เออ มันเป๋น ครับนะเจ้า จ้วยอยู่มาตลอดเนาะ จะปี๋ตี้ 9 ละ จะครบปี๋ตี้ 9 แล้วนะ เดี๋ยวนี้นะ จะเถิงละ มีกี่เดือนแล้วเจ้าเนาะ สำหรับตี้ว่า พระอาจารย์บอกว่าปี๋หน้าเนี่ย กสทช. เปิ้นจะหื้อจัดแบบออนไลน์ อันนี้บอกตรงๆ นะเจ้า ถ้าแบบออนไลน์นี่ข้าเจ้าใช้ได้หยังนะเจ้า ถ้ายึดติดตรงนี้นะเจ้า แบบออนไลน์นี่บ่ถนัดแต๊ๆ เลย คนตี้ฟังรายการนี่ก็คงต้องทำใจ๋นะเจ้า อันนี้ธรรมะคลายเครียดนี่คงต้องหยุด หยุดตรงนี้ แล้วก็คงสงวนลิขสิทธิ์ ก็คงบ่หื้อใจ๊จื้อนี้กับใผเอาไปใจ๊นะ เพราะว่ากว่าจะเดินทางมาตรงนี้ได้เนี่ย บ่ใจ้ธรรมดานะเจ้า 10 ปี๋แล้วเนาะ มันเมิน เพราะว่าเฮาก็ทำดีมาตลอดเนาะ ก็คือบางครั้งเนี่ย ใค่ฮู้ต้านสมัครนะ งานมันก็หนักไปตึงวันตึงวันเนาะ ถ้าเป๋นวิทยุออนไลน์นี่ก็คงหื้อคนอื่นไปเนาะ ค่ะ เป๋นเวลาให้กับทางสถานีนะเจ้า แต่ว่าช่วงนี้เฮาก็จัดไปก่อนนะเจ้าเนาะ เจ้า แม่น ขอบคุณเจ้านักๆ นะเจ้า ตี้เมตตาเวลาหื้อ แล้วก็พร้อมควบคุมเสียงหื้อตลอดมานะเจ้า เจ้า สำหรับวันนี้ อดหลับ อดหลับอดนอน เจ้า เจ้า เจ้าสมัครลาเลยเจ้า ตี้ไหนล่ะ ต้านสมัคร เจ้า ลาแหละ อ้าว นึกว่าร้องเพลง แป๊บนึ่งเนาะ จะหลับก็ได้ จะก็นั่งเกาหัวนั่น ต้านสมัคร เปิ้นผ่ออยู่นะ ฮู้อ่ะ เนี่ย อย่างอาหารหมดอ่ะ ลักเข้าไปผ่อไปเตื้อ แม่ผ่อเป๋นเนาะ ผ่อกะ ก็นั่งเกาหัวแงะๆ แงะๆ ผ่อกิ๋น แต่ก็กิ๋นน้ำ ยกแก้วดื่ม ลาเลย ลาแล้ว ค่ำคืนนี้ก็ไหว้พระสวดมนต์แผ่เมตตาเด้อ หลับเป็นสุข ตื่นเป็นสุข อัตตาหิ อัตตโน นาโถ ตนแลเป็นที่พึ่งแห่งตน ขอกราบนมัสการและเจริญพร สาธุ สาธุ สาธุครับ เจ้า ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนผู้ใจบุญใจกุศลร่วมงานทำบุญประเพณีส่งน้ำพระธาตุใส่ขันดอก 108 ถวายทานต้นเงิน ประจำปีพุทธศักราช 2566 ณ วัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ในวันเสาร์ถึงวันจันทร์ ระหว่างวันที่ 15 ถึง 17 กรกฎาคม พุทธศักราช 2566 เวลา 9 นาฬิกาเป็นต้นไป 3 วัน 3 คืน ก็เชิญชวนศรัทธานักศีลนักบุญทั้งหลายทุกๆ ท่านร่วมงาน ท่านที่จะร่วมเป็นเจ้าภาพสังฆทาน ติดต่อสอบถามแจ้งความจำนงได้ที่วัดวังสิงห์คำได้ทุกวัน หมายเลขโทรศัพท์ 081 783 6540 งานบุญส่งน้ำพระธาตุใส่ขันดอก 108 ถวายทานต้นเงินประจำปี 2566 ณ วัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ 15 ถึง 17 กรกฎาคม 2566 เชิญท่านร่วมงานร่วมบุญโดยพร้อมเพรียงกัน กำหนดการพิธีมอบตราตั้งเจ้าคณะอำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ณ วัดร่ำเปิงตะโปธาราม ตำบลสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ตรงกับวันจันทร์ที่ 24 กรกฎาคม พุทธศักราช 2566 เวลา 9 นาฬิกา 19 นาที 8 นาฬิกา 30 นาที คณะสงฆ์ คณะศรัทธา คณะศิษย์ อุบาสกอุบาสิกาพร้อมกัน ณ อุโบสถวัดร่ำเปิงตะโปธาราม 9 นาฬิกา พระสงฆ์เจริญชัยมงคลคาถา 9 นาฬิกา 9 นาที พระพรหมเสนาบดีเจ้าคณะภาค 7 กรรมการมหาเถรสมาคม ประธานในพิธีเดินทางถึงอุโบสถวัดร่ำเปิงตะโปธาราม จุดธูปเทียนบูชาพระรัตนตรัย ไปตามลำดับพิธี ต่อจากนั้น หลังจากประธานสงฆ์ให้ศีล ผู้อำนวยการสำนักงานพระพุทธศาสนาจังหวัดเชียงใหม่ ผู้แทนอ่านตราตั้งเจ้าคณะอำเภอเมืองเชียงใหม่ พระพรหมเสนาบดีมอบตราตั้งเจ้าคณะอำเภอเมืองเชียงใหม่ แด่พระภาวนาธรรมาภิรัตน์ ฝ่ายวิปัสสนา ศาสนพิธีกรอ่านตราตั้งเลขานุการเจ้าคณะอำเภอเมืองเชียงใหม่ และผู้ช่วยเลขานุการเจ้าคณะอำเภอเมืองเชียงใหม่ พระพรหมเสนาบดีเจ้าคณะภาค 7 มอบตราตั้งเลขานุการเจ้าคณะอำเภอเมืองเชียงใหม่ และผู้ช่วยเลขานุการเจ้าคณะอำเภอเมืองเชียงใหม่ พระสงฆ์เจริญชัยมงคลคาถา พระภาวนาธรรมาภิรัตน์ ฝ่ายวิปัสสนา ถวายไทยธรรม แด่พระพรหมเสนาบดีเจ้าคณะภาค คณะศรัทธาอุบาสกอุบาสิกาถวายไทยธรรมแด่พระสงฆ์ที่เจริญชัยมงคลคาถา พระพรหมเสนาบดีเจ้าคณะภาค 7 กล่าวสัมโมทนียกถา พระสงฆ์อนุโมทนากรวดน้ำรับพร ต่อจากนั้นพระพรหมเสนาบดีเจ้าคณะภาค 7 กราบพระรัตนตรัย เป็นเสร็จพิธี ขอเชิญร่วมบูรณะปิดทองพระเจ้าตาเขียว และบูรณะปฏิสังขรณ์พระธาตุเจดีย์มงคลธรรม ณ วัดบ้านเหล่าพระเจ้าตาเขียว ตำบลบ้านเรือน อำเภอป่าซาง จังหวัดลำพูน ได้รับเมตตาธรรมจากพระธรรมเสนาบดี รองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุดอยสุเทพราชวรวิหาร เป็นประธานที่ปรึกษาโครงการ มีพระเทพรัตนนายก เจ้าคณะจังหวัดลำพูน เจ้าอาวาสวัดพระธาตุหริภุญชัยวรมหาวิหาร ประธานโครงการบูรณะ โดยมีพระครูภาวนาโสภิต ฝ่ายวิปัสสนา ผู้ช่วยศาสตราจารย์ ด็อกเตอร์ เจ้าอาวาสวัดบ้านเหล่าพระเจ้าตาเขียว รองประธานโครงการบูรณะ ท่านที่จะร่วมบุญบูรณะได้ที่บัญชีวัดบ้านเหล่าพระเจ้าตาเขียว ธนาคาร ธ.ก.ส. เลขที่บัญชี 020 188 714 571 ติดต่อสอบถามร่วมทำบุญ ได้ที่พระครูภาวนาโสภิต เจ้าอาวาสวัดบ้านเหล่าพระเจ้าตากเขียว โทรศัพท์ 096-952-5159 ได้ทุกวันนะครับ ก็เป็นส่วนที่จะได้ร่วมบุญร่วมกุศลในการบูรณะปิดทองพระเจ้าตาเขียว และบูรณะปฏิสังขรณ์พระธาตุเจดีย์มงคลธรรมของวัดบ้านเหล่าพระเจ้าตากเขียว ตำบลบ้านเรือน อำเภอป่าซาง จังหวัดลำพูน เชิญท่านร่วมบุญร่วมกุศล เดินทางไปที่วัดหรือทำบุญทางออนไลน์ผ่านธนาคาร ธ.ก.ส. ได้ ก็อนุโมทนาสาธุกับท่านที่จะได้บูรณะปฏิสังขรณ์พระธาตุเจดีย์และพระเจ้าตากเขียว ได้บุญได้กุศลโดยทั่วหน้ากัน ข่าวสารเพื่อการประชาสัมพันธ์ ก็มีความสนใจที่จะจัดทำหนังสือชุดความรู้เรื่องพระพรหมมงคล ฝ่ายวิปัสสนา ทอง สิริมังคโล ศาสนบุคคล คุณภาพกับการเผยแผ่พระพุทธศาสนา ก็จะมีการจัดพิมพ์ 2,500 เล่ม ภาษาไทย 2,000 เล่ม ภาษาอังกฤษ 500 เล่ม ท่านที่สนใจร่วมบุญบริจาคได้ที่บัญชีธนาคารกรุงไทย เลขที่บัญชี